ޝުކުރިއްޔާ ޖަމީލާ އަލީ. ރާއްޖޭގެ 31 ވަނަ ޤައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ހިނގަމުންދާއިރު، ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ބައްދަލުކުރީ ޒުވާނުން މަރުކަޒުގެ އިންޑޯ ހޯލުން. މިއަދު ބައްދަލުކުރާ ދެ ޓީމަކީ ޕޮލިސް ކްލަބާ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމު. މިއަދުގެ މެޗް އެނަލައިޒް ކުރުމަށްޓަކާ އަޅުގަނޑު ކާރީގަ މިވަގުތު އެބަ އިންނެވި އަދީލް، އެއީ ރާއްޖޭގެ ވަރަށް މޮޅު ލިބަރޯ ކުޅުންތެރިއެއް. އަދި މިހާރު މިއޮތީ ދެ ޓީމު ވެސް ކުޅުމަށް ތައްޔާރުވުމަށްޓަކާ، މެޗް ފެށުމަށް ތައްޔާރުވުމަށްޓަކާ، ކޯޗުގެ އެންމެ ފަހުގެ އިރުޝާދަށް ކުޅުންތެރިން އަޑުއަހަމުން ދާ ވަގުތު. އަދި މިއަދުގެ ދެ ރެފްރީން މިއަދުގެ ދެ ރެފްރީން މެޗް ފެށުމަށްޓަކާ ކޯޓަށް ހާޒިރުވެއްޖެ. ޖާޒީ ނަމްބަރު 5 މުނާ މުނީރު، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ. ބެލުންތެރިންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ކުޅިވަރުގެ ރޫހާ ހިލާފް ނުވާ ގޮތަށް ސަޕޯޓް ކުރެއްވުން އެދެން. ޝުކުރިއްޔާ. ފުރަތަމަ ސާވިސް މިކުރީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމުން ސާވިސް މިކުރީ. ލިބުނު ސާވިސް ރިސީވްކޮށް، ހަމަލާއެއް އުފައްދައިގެން މިއޮތީ ޕޮލިސް ކްލަބަށް ސައިޑް އައުޓެއް ހޯދާ، ޕޮއިންޓެއް ހޯދާ. ޕޮލިސް ކްލަބުން ސާވިސް މިކުރަނީ ޖާޒީ ނަމްބަރު 5 މުނާ މުނީރު. މާފް ކުރައްވާތި، ޖާޒީ ނަމްބަރު 5 މަރިޔަމް ޝީނީޒް، ކެޕްޓަން. އެހެން ނަމަވެސް، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއިން އަނެއްކާސް ވަރަށް ރަނގަޅު ރިސީވް ކޮށްފަ ހަމަލާއެއް އުފައްދައިގެން މި ސައިޑް އައުޓެއް ހަދާ އަނެއްކާސް ޕޮއިންޓެއް ހޯދާ މިއޮތީ. ވިލިނގިލިން ސާވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5 މުނާ މުނީރު. ވަރަށް ރަނގަޅު ސާވިސެއް، ޖަމްޕް ސާވިސެއް މި ކުޅުންތެރިޔާ ކުރީ. އެހެން ނަމަވެސް، ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ޒުޒާނާ ސާނިޔަންސްކާ، އެއީ ޗެކް ރިޕަބްލިކްގެ ކުޅުންތެރި، މި ވަރަށް މޮޅު ކުޅުންތެރި. މުޅި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މީނަގެ ވަރަށް ރަނގަޅު ކުޅުން. ޚާއްޞަކޮށް ރޭގެ އެންމެ ފަހު މެޗް، ސެމީ ފައިނަލް މެޗުގަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކައިގެން، ޓީމް މޮޅު ކުރުމުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އޭނަ ކޮށްފައިވާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. މިހާރު މިއޮތީ އަނެއްކާވެސް ސާވިސް ލިބިފަ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމަށް. ޖާޒީ ނަމްބަރު 7 އާއިޝަތު ފަޒީލާ ކުރި ސާވިސް ރިސީވް ނުވެގެން، ޕޮލިސް ޓީމަށް ރިސީވް ނުވެގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. އަނެއްކާވެސް ސާވިސް ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ. އެހެންނަމަވެސް މިފަހަރު ކުރި ސާވިސް ބޭރަށް އެދިޔައީ. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 7 އާއިޝަތު ފަޒީލާ ކުރި ސާވިސް ދިޔައީ ބޭރަށް، ކޮޅުން ބޭރަށް. ޕޮލިސް ކްލަބުގެ ޖާޒީ ނަމްބަރު 12 ޖަމްޕް ސާވިހެއް. ވަރަށް ރަނގަޅު ރިސީވް. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ރަނގަޅު ރިސީވެއްކޮށް، ވަރަށް ރަނގަޅު ސެޓިންއެއް ކޮށްގެން، ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދައިގެން ކޯޓް ތެރެއަށް ވަރަށް ރަނގަޅު އެޓޭކެއް ކޮށްގެން ޕޮއިންޓެއް ލިބި ސައިޑް އައުޓް. އާދިލް، ބުނެދެއްވާނެތޯ މި ދެ ޓީމުގެ މިތިބަ ބޭރު ދެ ކުޅުންތެރިން، މިހާރު ކުޅެން މިތިބަ ދެ ކުޅުންތެރިންގެ މި ތަފާތެއް ބެލުންތެރިން؟ ވިލިނގިލީގެ އެހެރަ ޖާޒީ ނަމްބަރު 9. އޭނަގެ މި ސްކިލްތައް ބާލަން މި ޕޮލިސް ޓީމްގެ 12 ނަމްބަރު. އޭނަގެ ސްކިލް ތަންކޮޅެއް މޮޅުހެން ހީވަނީ. އެކަމް ޑިފެންސް ވަރަށް މޮޅުކޮށް ފާސްކުރަނީ ޕޮލިސް ޓީމްގެ 12 ނަމްބަރު. ރަނގަޅު. މިހާރުގެ ސްކޯއަކީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ 5، ޕޮލިސް ކްލަބް، ޕޮލިސް ޓީމަށް 4. ދާދި އެއްވަރުގެ ސްކޯ ގުޅެނީ. އަދި މި މެޗު ފެށުން އަދި އެއްވެސް ޓީމަކަށް ރަނގަޅަށް ކުޅުމުގެ ތެރެއަށް ނުވެދެވިގެން އުޅޭކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ. އަނެއްކާވެސް ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއިން އިތުރު ޕޮއިންޓެއް އެއީ ޕޮލިސް ޓީމުން ބޭރު ކުޅުންތެރިޔާ އެ ޖާޒީ ނަމްބަރު 12 ސުޒާނާ ޖެހި ޝޮޓް ބޭރަށް ދިޔައީ ހަމަ ސީދާ. އޭނަ ރަނގަޅު އެޓޭކެއް ނުފެދުނު. އެ ސެޓިން ގޯސްވީމަ، ސެޓިން ބެކްކޯޓް އެޓޭކިން ލައިނާ ހަމަޔަށް ސެޓްކޮށްދެވުނީ. އޭނަ ރަނގަޅަށް އެ ހަމަލާ އުފައްދާނުލެވުނީ. އަނެއްކާވެސް މިފަހަރު ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފެއްދި، ހަމަ ސުޒާނާއަށް ހަމަ ދީގެން މިފަހަރު ސީދާ ސައިޑް އައުޓް. ސަރވިސް ކުރަނީ ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 9 އާދިލާ ހާމިދް. ވަރަށް ރަނގަޅު ސަރވިސް. ވަރަށް ރަނގަޅު ޑިފެންސިން އެތޯ ވިލިނގިލިން ކުރީ. ވަރަށް ތިރީގެން ބޯޅަ ނަގާ ހަމަލާއެއް އުފައްދައިގެން އަނެއްކާވެސް ޑިފެންސް ކުރީ. ޕޮލިސް ޓީމު ކުރި ޑިފެންސިވް ބޯލް ރަނގަޅަށް ސެޓް ނުކޮށްދެވިގެން ބޭރަށް ދިޔައީ. މިހާރުގެ ސްކޯއަކީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ 7، ޕޮލިސް ޓީމަށް 5. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ސަރވިސް މިކުރަނީ ޖާޒީ ނަމްބަރު 13 ޖިހާން ޝަރީފް. ވަރަށް ރަނގަޅު ޖަމްޕް ސަރވިސްއެއް، އެހާ ރަނގަޅު ރިސީވެއް ނުކުރެވުނު ޕޮލިސް ޓީމަށް. ރިސީވް ނުކުރެވި އަނެއްކާވެސް ޗާންސް ބޯލްއަކަށް ވިލިނގިލި ޓީމަށް ދޭން ޖެހުނީ. އެހެން ނަމަވެސް ވިލިނގިލީގެ ޖާޒީ ނަމްބަރު 5 މުނާ މުނީރު ވަރަށް ވިސްނާފަ ބޯޅަ ކޯޓް ތެރެއަށް ވައްޓާލި، ވައްޓާލައިގެން އޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. އާދެ، މިހާރު މިއޮތީ ޓެކްނިކަލް ޓައިމް އައުޓެއް ނަގާފަ. މި ޓެކްނިކަލް ޓައިމް އައުޓަކީ މި އޮޓޮމެޓިކުން 13 ޖިހާން ޝަރީފް ވަރަށް ރަނގަޅު ސަރވިސްއެއް. އެހެންނަމަވެސް އެ ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްގެން އޭގެ ހަމަލާ އުފެއްދި. އެހެންނަމަވެސް އެ ހަމަލާ އެހާ ރަނގަޅު ނުވެގެން އަނެއްކާވެސް ވިލިނގިލި ޓީމަށް ލިބުނު. ވިލިނގިލި ޓީމަށް ލިބުނު ބޯޅަ މީހުން އެޓޭކަށް މި ދިނީ ބެކްކޯޓަށް. ބެކްކޯޓަށް ކުރީ އެމީހުންގެ ބޭރު ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9، މާފްކުރައްވާ، ޖާޒީ ނަމްބަރު 9 ރިއްކާ ވަރަށް ރަނގަޅު ހަމަލާ އުފައްދައިގެން ޕޮއިންޓް ހޯދި. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ވެސް އޭނައަށް އެދިނީ އިނގޭތޯ. އޭނަ ޖާޒީ ނަމްބަރު 9އަކަށް ދިން ބޯޅަ އޭނަ ރަނގަޅަށް ސެޓް ނުކޮށްދެވުނީމަ އޭނަ މިފަހަރު ވައްޓާލި. ވައްޓާލީމަ އޭގެ ބޭނުން ހިފައިގެން ޕޮލިސް ޓީމް އޮތީ އެޓޭކެއް އުފައްދައިގެން މި ޕޮއިންޓެއް ހޯދާފަ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސްއަށް 6، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއަށް 9. ސަރވިސް ކުރަނީ ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 16. ވަރަށް ރަނގަޅު ސަރވިސްއެއް. އަޅުގަނޑަށް މިއަދުގެ މި ކުޅުން ފެނިގެން މިދަނީ އާންމު ގޮތެއްގަ މި ދެ ޓީމުގެ ތިބި ބޭރު ދެ ކުޅުންތެރިންގެ މައްޗަށް ބިނާވެފަ މިއޮތީ. އަދީލް ކީކޭތޯ މިކަމާ ބުނުއްވަނީ؟ މި ދެ ޓީމުގެ ބޭރު ކުޅުންތެރިން މި މެޗު ބޮޑަށް ކުޅެމުން މިދަނީ. އަދީލް ތި ބުނުއްވީ ރަނގަޅު ވާހަކައެއް. އެހެން ނަމަވެސް އެއީ 10 ވަރަކަށް ޕޮއިންޓުގެ ތެރޭގަ ދެ ޓީމުގެ ކުޅުން ވެސް ހަމަ، ކުޅުންތެރިން ވެސް ހަމަ އެ ގޭމަށް ދޭ ވަރަށް ގިނަ ފަހަރު. އަނެއްކާވެސް ސަރވިސްގެ ޓައިމް ހަމަވެގެން މިއޮތީ ކުޅުން ފެށިފަ. ސަރވިސް ކުރަނީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ޓީމްގެ ކެޕްޓަން، ޖާޒީ ނަމްބަރ 4، ނަޝްރާ އިބްރާހިމް. އާދަ ފްލޯޓް ސަރވިސްއެއް ކުރި. ސަރވިސް ރިސީވްކޮށް ހަމަލާއެއް އުފެއްދި ޕޮލިސް ކްލަބުން. އެހެން ނަމަވެސް އަނެއްކާވެސް ޑިފެންސް ކުރީ ވިލިނގިލި ޓީމު. ވިލިނގިލި ޓީމު ޑިފެންސް ކޮށްފަ ވިލިނގިލީގެ ބޭރު ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރ 9އަކަށް ސެޓް ކޮށްދިން. އެހެން ނަމަވެސް އޭނަ ކުރި އެޓޭކް، ބެކްކޯޓުން ކުރި އެޓޭކް ދިޔައީ ބޭރަށް. އެހެންކަމުން މިއޮތީ ޕޮލިސް ޓީމަށް 8. ސަރވިސް ކުރަނީ ޕޮލިސް ޓީމުގެ ކެޕްޓަން ޖާޒީ ނަމްބަރ 5، މަރިޔަމް ޝީނީޒް. ފްލޯޓް ސަރވިސެއް ކުރި، ކުރި ސަރވިސް. ސަރވިސް ކުރަނީ ވިލިނގިލި ޓީމު ޖާޒީ ނަމްބަރ 5. ކުރި ސަރވިސް، އޭނާ ކުރީ ޖަމްޕް ސަރވިސެއް. އެހެން ނަމަވެސް ޓޮސް ގޯސްވުމުގެ ސަބަބުން އޭނާ އެ ޖަމްޕް ސަރވިސް ފޮނުވާލެވުނީ ނެޓަށް. އެއީ ވަރަށް ގިނަ ފަހަރު ޖަމްޕް ސަރވިސްގަ ދިމާވާ މައްސަލައެއް. އެއީ ޖަމްޕް ސަރވިސްގަ މި އޭތި ބިނާވެފަ މި އިންނަނީ އެ ކުރާ ޓޮސްގެ މައްޗަށް. އެހެންވީމަ ޓޮސް ރަނގަޅަށް ނުކުރެވިއްޖިއްޔާމު ގިނަ ފަހަރު އެ ސަރވިސް ނުކުރެވޭނެ. އޭގެ ނަތީޖާ ދެން މި ދިމާވެގެން އެދިޔައީ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމަށް 11، ވިލިނގިލި ޓީމަށް 12. ސަރވިސް މިހާރު ކުރަނީ ޕޮލިސް ޓީމު. ޖާޒީ ނަމްބަރ 11. ފްލޯޓް ސަރވިސެއް ކުރި. ސަރވިސް ރަނގަޅަށް ރިސީވް ނުކުރޭ ވިލިނގިލި ޓީމުން. އެހެންވެގެން އަނެއްކާވެސް ޗާންސް ބޯލަކަށް މިއޮތީ ޕޮލިސް ޓީމަށް ދީފަ. ދިން ބޯޅަ ވަރަށް ރަނގަޅު އެޓޭކެއް، ހަމަލާއެއް އުފައްދާފަ މިއޮތީ ވިލިނގިލީގެ ބޭރު ކުޅުންތެރިޔާ، މާފުކުރާތި، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ޒުޒާނާ، އެއީ ޗެކް ރިޕަބްލިކްގެ ކުޅުންތެރިއެއް. އޭނަ އެހާ ބާރު ހަމަލާއެއް ވެސް ނުފޮނުވާލި. އެހެން ނަމަވެސް ބްލޮކްގަ ޖެހިފަ ނެޓާ ބްލޮކާ ދޭތެރެއިން ފޭބީ. އެހެންވެގެން މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. 12-12 މިހާރު މިއޮތީ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ދެންމެ ޕޮލިސް ޓީމުން ނެގި ޓައިމްއައުޓް ވަރަށް ރަނގަޅަށް އޭތި ވޯކްއައުޓް ކޮށްފިއޭ. ކީކޭތޯ އަދީލް އެކަމާ ދޭތެރޭ ބުނެވުނީ؟ ރަނގަޅު ވާހަކައެއް އިނގޭތޯ ނަދީމް ތި ބުނީ. މި ވަރަށް ރަނގަޅަށް މިއޭތި ވޯކްއައުޓް ކޮށްފި. އޭގެ މިހާރު ނަތީޖާގެ ގޮތުން އަނެއް ހަމަހަމަ ކޮށްފަ މިހާރު 13-12 ޕޮލިސް ޓީމުން ލީޑުގަ އުޅެނީ. ރަނގަޅު. މި ޓައިމްއައުޓުގެ އަސްލު ބޭނުމަކީ މި ކޮންމެ ޓީމެއް ވެސް އެ ޕޮއިންޓް ނުލިބިގެން އެ ބްރޭކް ނުކުރެވިގެން ދާކަމަށް ވާނަމަ، އެ ކޯޗަށް ލިބިފަ އިންނަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެ ޓައިމްއައުޓެއް. އެގޮތަށް އިންނަ ދެ ޓައިމްއައުޓް، އޭގެ އެއް ޓައިމްއައުޓް މިހާރު ނަގާފަ މިއޮތީ ޕޮލިސް ޓީމުން ނަގާ. ޓީމް ވަރަށް ރަނގަޅަށް ހަމައަކަށް އަޅުވާ މިހާރު މިއޮތީ. އެހެންނަމަވެސް ޓީމުގެ ރިސީވްގެ މައްސަލަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެބަ. މި އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާ އިތުރު 3 ޕޮއިންޓް ހޯދާ ވިލިނގިލި ޓީމުން އެ ހަމަ ރިސީވް ނުކުރެވިގެން އެދަނީ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ވިލިނގިލި ޓީމު، ޖާޒީ ނަމްބަރ 7، ފަޒީލާ. އެސް ފަޒީލާ. މިހާރު މިއޮތީ ރޮޓޭޝަން ފޯލްޓެއް ވެފަ. އެ ރޮޓޭޝަން ފޯލްޓަކީ އަޅުގަނޑު މި ދަންނަވަނީ މި ސަރވިސް ކުރާއިރުގަ އެ ރިސީވް ކުރާ ޓީމުގެ ކުޅުންތެރިން އެ ތިބެންޖެހޭ އެ މަގާމްތަކުގަ ނޫން އެހެން ކޮންމެސް މަގާމެއްގަ ހުރެވިއްޖެ ކަމުގަ ވަނީވިއްޔާމުން އެ ފޯލް. ބުނިހެން ހަމަ ވަރަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ ޕޮލިސް ޓީމްގެ ޑިފެންސް. ހާއްސަކޮށް މި ޕޮލިސް ޓީމްގެ 10 ނަމްބަރު. އަނެއްކާވެސް މިއޮތީ ކުޅުން ފެށިފަ. ކުޅުމުގެ ތެރެއިން ސަރވިސް ކުރަނީ ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރ 7. ވަރަށް ރަނގަޅު ސަރވިސެއް ކުރި. ސަރވިސް އިދިކޮޅު ޓީމަށް ރިސީވް ނުކުރެވިގެން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް މިއޮތީ ލިބިފަ ވިލިނގިލި ޓީމަށް ލިބުނު ބޯޅަ. ވަރަށް ރަނގަޅަށް ރިސީވްކޮށް ބޯޅަ ސެޓްކޮށްގެން މިއޮތީ ހަމަލާއެއް އުފައްދާފަ އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ލައްވާ ޖާޒީ ނަމްބަރު 9. ވަރަށް ރަނގަޅު ހަމަލާއެއް ކޯޓް ތެރެއަށް ފޮނުވާލި. އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް މިއޮތީ ހޯދާފަ. ދެންމެ ލިބުނު ޓެކްނިކަލް ޓައިމް އައުޓުގަ ވެސް އެއްވެސް ފައިދާއެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި އަނެއް ޕޮލިސް ޓީމަށް ކުރިހެންނެއް. އެއީ އެ ސައިޑް އައުޓް ނުކުރެވުނީމަ. އެހެން ނަމަވެސް ދެވަނައަށް ކުރި ސަރވިސްގަ އިދިކޮޅުން ވިލިނގިލި ޓީމު ދެވަނައަށް ކުރި ސަރވިސް މިއޮތީ ރަނގަޅު ހަމަލާއެއް އުފައްދާގެން ޕޮލިސް ޓީމް ކާމިޔާބުކޮށް، އިތުރު 1 ޕޮއިންޓް އަޅުވާ އަނެއްކާ ސަރވިސް މިކުރީ ޕޮލިސް ޓީމު. ކުރި ސަރވިސް ވިލިނގިލި ޓީމަށް ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އަނެއްކާވެސް ލިބުނު ބޯޅަ ޕޮލިސް ޓީމުން ޑިފެންސް ކޮށްފަ، އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ސެޓް ކޮށްދިނީ. އޭނާ މިހާރު ކުޅެމުން ގެންދަނީ ބެކް ކޯޓުގަ. މި ބެކްކޯޓުގަ ކުޅޭ ކުޅުންތެރިޔާ، ބެކްކޯޓް އަޅުގަނޑު މިދަންނަވަނީ ބެކްކޯޓުން އެޓޭކް ކުރާއިރުގަ، ކޯޓުގެ ފަހަތުގަ ހުންނަ ކުޅުންތެރިޔާއަކަށް ޖަމްޕްކޮށްފަ ހަމަލާއެއް ނުއުފެއްދޭނެ. ކޯޓުގެ ކުރީ ޒޯނަކުން، ކޯޓު އިންނާނެ ދެބަޔަށް ބަހާފަ، ކުރީ ޒޯނުން އޭނައަކަށް ހަމަލާއެއް ނުއުފެއްދޭނެ. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅަށް ބެކްކޯޓަށް ކުޅެމުން މިނަ މުބާރާތުގަ އަޅުގަނޑު ފާހަގަކުރުން މިނަ ބެކްކޯޓުން ހަމަލާތައް އުފައްދައިގެން، ވަރަށް ރަނގަޅު ހަމަލާތައް އުފެއްދިކަން. މިހާރު ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ މި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމުން، އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ކުރި ބްލޮކް. ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 4. އެއީވެސް ބޭރު ކުޅުންތެރިއެއް. އެއީވެސް ޗެކް ރިޕަބްލިކް ކުޅުންތެރިއެއް، ކެޓަރީނާ އޭނަގެ ނަމަކީ. އޭނާ ދިން އެޓޭކް ބްލޮކް ކުރީ ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. އަޅުގަނޑަށް ފާހަގަކުރެވޭތޯ ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ މުޅި މުބާރާތަށް، މި މުބާރާތުގަ އެންމެ މޮޅަށް ކުޅެމުންދާ ކުޅުންތެރިޔަކީ. އޭނައަކީ އޯލް ރައުންޑަރ ދެއްތޯ؟ ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރި. އެހެން ރަނގަޅު އަޒީޒް ބުނުއްވިހެން، އެ ޓީމު، އެ ކުޅުންތެރިޔަކީ އޯލް ރައުންޑަރކޮށް ހަމަ ހުރިހާ ޕޮޒިޝަނަކަށް ކުޅެމުންދާ ކުޅުންތެރިއެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިހާރުގެ ސްކޯއަކީ ވިލިނގިލި ޓީމަށް 21، ޕޮލިސް ޓީމަށް 14. މެޗު ނިންމަން އެންމެ 4 ޕޮއިންޓަށް މިހާރު ވެފަ މިއޮތީ ވިލިނގިލި ޓީމަށް. ވަރަށް ބޮޑަށް ޕްރެޝާގަ ހެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ޕޮލިސް ޓީމް ކުޅެމުން މިދަނީ. އެއީ ގިނަ ބޯޅަ، ބައެއް ފަހަރު ބޯޅަ އެބަ އެއްލާ ބޭރަށް އިނގޭތޯ. ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ކޯޓުގެ އަނެއް ކޮޅުން ބޭރު ގެނައުމުގެ ފުރުސަތު އަދިވެސް އޮބޭ ޕޮލިސް ޓީމަށް ވެސް. އެ އަޅުގަނޑު ޕޮލިސް ޓީމަށް އެހެން މި އިޝާރާތް ކުރަނީ، އެއީ ޕޮލިސް ޓީމް މިހާރު 14، ވިލިނގިލި ޓީމުގެ 22 އޮތުމުން. އަނެއްކާސް ކުޅުމުގެ ތެރެއިން ނެގި ޓައިމްއައުޓުގެ ވަގުތު ހަމަވެގެން، ސަރވިސް މިކުރަނީ ޖާޒީ ނަމްބަރު 3 ވިލިނގިލި ޓީމު. ކުރި ސަރވިސް މާ ރަނގަޅަށް ރިސީވެއް ނުކުރުނު. އެހެންވެގެން ދެވަނަ ފަހަރަށް އަނެއްކާ މި ޗާންސް ބޯލަކަށް އެއްލަން ޖެހުނީ. އެއްލާ ގިނަ ޗާންސް ބޯލްތައް މި ވިލިނގިލި ޓީމުން ވަރަށް ރަނގަޅަށް މި ބޭނުން ހިފަމުން ދަނީ. ބޭނުން ހިފާ އެމީހުންގެ ބޭރު ކުޅުންތެރިޔާ ލަވާ އެ ހުރިހާ ހަމަލާތައް އުފައްދަމުން ދަނީ. އެގޮތުން އަނެއްކާވެސް ދެންމެވެސް އެމީހުން ކުރި އެޓޭކް ކޮށް މިހާރު މިއޮތީ ވިލިނގިލި 23، ޕޮލިސް ޓީމަކަށް އިތުރު ޕޮއިންޓެއް ނުލިބޭ 14. އަނެއްކާވެސް ވިލިނގިލި ޓީމަށް ފުރުސަތު މިއޮތީ ލިބިފަ ހަމަލާ އުފައްދަން. އެ ހަމަލާ އުފައްދަން ވިލިނގިލި ޓީމުން އެޓޭކް ކުރިއިރުގަ، ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 4 ބްލޮކަށް އަރާ، ނެޓުގަ ޖެހުމުގެ ސަބަބުން މިއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ލިބި، ގޭމް ބޯލް މިހާރު މެޗު ނިންމަން މިއޮތީ ވިލިނގިލި ޓީމަށް އެންމެ ބޯޅައަކަށް ވެފަ. އެހެން ނަމަވެސް، އެ ކުރި ސަރވިސް މެޗު ނިންމަން އެމީހުންނަށް ލިބުނު ފުރަތަމަ ފުރުސަތު މިއޮތީ ބޭރަށް ސަރވިސް ކުރުމުގެ ސަބަބުން އަނެއްކާވެސް އިދިކޮޅު ޓީމަށް ޕޮއިންޓެއް، ޕޮލިސް ޓީމަށް ޕޮއިންޓެއް ލިބިފަ، ޕޮލިސް ޓީމަށް މިހާރު ސަރވިސް މިކުރަނީ. ޕޮލިސް ޓީމަށް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 10 ހާމިދާ އަބްދުލް އަލީމް. އަނެއްކާވެސް މިއޮތީ ޕޮލިސް ޓީމުގެ ރޮޓޭޝަން ފޯލްޓް ވެފަ. ފުރަތަމަ ސެޓު ނިމިގެން މިދިޔަ ދެއްތޯ ސަލީމް؟ ރަނގަޅު ވާހަކައެއް. މި ރޮޓޭޝަން ފޯލްޓް ވުމުގެ ސަބަބުން ވަރަށް ރަނގަޅު ޕޮއިންޓެއް އިދިކޮޅު ޓީމަށް ލިބިގެން، އިދިކޮޅު ޓީމް، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ މެޗް މި ސެޓް މި ލިބުނީ ވަރަށް ފަސޭހަކަމާއެކު، 25-15. މި ދެ ޓީމުގެ ދެ ކޯޗުންގެ އެންމެ ފަހުގެ އިރުޝާދުތައް މިހާރު، މި ސެޓަށް އެންމެ ފަހުގެ ފެށުމަށްޓަކާ އެންމެ ފަހުގެ އިރުޝާދުތައް ޓީމުގެ ކުޅުންތެރިންނަށް ދެމުން މިހާރު މިދަނީ. އިދިކޮޅު ޓީމު މިހާރު ވިސްނަމުން ގެންދާނީ މި ސެޓު ހޯދުމަށް. އެއީ އިދިކޮޅު މިއޮތީ އެއް ސެޓު ހޯދާފަ. ގާފް އަލިފް ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމު ރޮޓޭޝަން މިފަހަރު ވެސް ފަށަނީ ހަމަ ކުރީ ފަހަރު ހަމަ ރޮޓޭޝަން ހުރި ގޮތަށް، އިތުރު އެއްވެސް ބަދަލެއް ނެތް. ހަމަ އެގޮތަށް ޕޮލިސް ކްލަބުން ވެސް ހަމަ އިތުރު އެއްވެސް ބަދަލެއް ނެތް، ހަމަ ކުރީގަ ތިބި ގޮތަށް އިނގޭތޯ ކުޅުން ކުރިޔަށް ގެންދިއުމަށް މިއޮތީ ރޮޓޭޝަން ރާވާފަ މިއޮތީ. ހަމަ ކުރީގަ ތިބި މަގާމްތަކުގަ ހަމަ އެ ތިބި ކުޅުންތެރިން، އިތުރު އެއްވެސް ބަދަލެއް ނެތް. ސަރވިސް މިފަހަރު ކުރަނީ ޕޮލިސް ޓީމު. އަނެއްކާ ސުމެއް އަދީލް ފަށަނީ މި އަނެއް ސެޓު. ކިހިނެއްބާ ވާނީ މި ސެޓުގަ؟ ކިހިނެއްތޯ އަދީލް ސެޓުގަ ފަށާގަތީމަ އިނގޭނެ އަނެއްހެން ވަރަށް ފޯރި ގަދަކޮށް މި ދަނީ. ފުރަތަމަ ކުރި ސަރވިސް ވެސް ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްފަ ހަމަލާ ނުއުފެއްދީ ގާފް އަލިފް ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 9، ވަރަށް ރަނގަޅު ހަމަލާއެއް އޭނަ އުފެއްދީ. އޭނަ ބެކްކޯޓުން ދެންމެ އެ ހަމަލާ އުފެއްދި. މި މީހުން ފަށާއިރުގަ ފުރަތަމަ ބެކްކޯޓުގަ މީނަ ހުންނަނީ ޒޯން 5ގަ ހުރެފަ މީނަ އެއް ހަމަލާ އުފައްދާފަ މީނަ ކުރިއަށް މި އަރަނީ. އެ ސައިޑް އައުޓުން މީނަ ކުރިއަށް އަރާ ގޮތަށް ރާވާފަ މި އިންނަނީ. އެހެންވެ އޭގެސް އެމީހުންނަށް ހަމަ އެ ރާވާފަ އިން ގޮތަށް ދެންމެ އެމީހުންނަށް އެ ހަމަލާ އުފައްދާގެން ޕޮއިންޓެއް ލިބިގެން ސައިޑް އައުޓުން ކުރިއަށް ބަދަލުވީ. ސާވިސް ކުރީ ގާފަދި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމުން. ކުރި ސާވިސް ދިޔައީ ބޭރަށް. އެހެންކަމުން މިހާރު މިއޮތީ ޕޮލިސް ޓީމަށް އަނެއް ސާވިސް ލިބިފަ މިއޮތީ. ޕޮލިސް ޓީމަށް ސާވިސް މިކުރަނީ ޖާސީ ނަމްބަރު 5، މަރިޔަމް ޝީނީޒް، އެ ޓީމްގެ ކެޕްޓަން. ވަރަށް ރަނގަޅު ފްލޯޓް ސާވިސެއް ކުރި. ކުރި ސާވިސް ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްފަ ގާފަދު ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާއިން ޖާސީ ނަމްބަރު 9، އެ ޓީމްގެ ބޭރު ކުޅުންތެރިޔާ ހަމަލާ އުފައްދާގެން މި އަނެއްކާސް މިއޮތީ އިތުރު އެއް ޕޮއިންޓް ހޯދާފަ. މިހާރުގެ ސްކޯއަކީ ވިލިނގިއްޔަށް 2، ޕޮލިސް ކްލަބް، ޕޮލިސް ޓީމަށް 1. ގާފަދު ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ ޖާސީ ނަމްބަރު 7 ކުރި ސާވިސް މިދިޔައީ ނެޓަށް އިނގޭތޯ. އެ ނެޓުގެ ތިރީ ކާށިއަށް އެ ސާވިސް އެދިޔައީ. މި އަދި އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން މި މުބާރާތުގަ ވަރަށް ގިނަ ފަހަރު ކުރާ ސާވިސްތައް ވަރަށް ގިނަ ނެޓަށް ނޫނީ ބޭރަށް ގޮސް ހުރިތަން. އެ ކިހިނެއްތޯ އެވަނީ؟ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް، ތަންކޮޅެއް ބޮޑަށް ޕްރެޝަރގަ ހުރެވެނީ. އެއީ ކުޅުމުގެ ތެރޭ ރަނގަޅަށް ނުވަދެވޭ އެކަހަލަ ކަންތައްތައް އުޅޭތީ ކަންނޭނގެ ދެން. ބޮޑަށް ލަފާ ކުރެވެނީ ޕްރެޝަރ ބޮޑީ. އަނެއްކާވެސް ސާވިސް މަތީ ދީފަ ގާފަދި ވިލިނގިލި ޓީމަށް. ކުރި ސާވިސް އަނެއްކާވެސް މިއޮތީ ބޭރަށް ގޮއްސަ. ސާވިސް ކުރި ޖާސީ ނަމްބަރު 3 އެ ޓީމުގެ. މިހާރު ވިލިނގިލި ޕޮލިސް ކްލަބުން އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ޖާސީ ނަމްބަރު 12. އޭނަ ކުރި ސާވިސް، ފްލޯޓް ސާވިސެއް ކުރި އިނގޭތޯ. އެހެން ނަމަވެސް ގާފަދި ވިލިނގިލި ޓީމަށް އޭތި ރިސީވް ނުކުރެވުނު. ރިސީވް ނުކުރެވިގެން މި ޗާންސް ބޯލަކަށް އިދިކޮޅަށް އެއްލި. އެހެން ނަމަވެސް އަނެއްކާވެސް މި ވިލިނގިލި ޓީމަށް ލިބިގެން އޭގެ ރަނގަޅު، މާ އާދައިގެ ގޮތަކަށް ބޯޅަ ފޮނުވާލައިގެން ވަރަށް ވިސްނާ ބޯޅަ ވައްޓާލައިގެން މިއޮތީ ޕޮއިންޓެއް ހޯދާ، ސައިޑް އައުޓެއް ހޯދާފަ. މިހާރު ސާވިސް ކުރަނީ ގާފަދި ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. މި ކުޅުންތެރިޔާއަކީ މި ފިންލެންޑް ކުޅުންތެރިއެއް. މި އޯލްރައުންޑްކޮށް ވަރަށް މޮޅު ކުޅުންތެރިކަމަށް އަޅުގަނޑުމެން މުޅި މުބާރާތުގަ ފާހަގަކުރެވެމުން ދިޔައީ. ވަރަށް ރަނގަޅު ޖަމްޕް ސާވިސެއް އިނގޭތޯ އެ ކުރީ. ރިސީވް ވަރަށް ރަނގަޅު. އެހެން ރަނގަޅު، ވަރަށް ރަނގަޅު ރިސީވް ވެސް. ވަރަށް ރަނގަޅު ރެލީއަކަށް ފަހު ސައިޑް އައުޓް ޕޮއިންޓެއް އެ ހޯދީ. ހަމަލާއެއް އުފައްދާގެން ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ޓީމް. އަނެއްކާވެސް ސާވިސް ކުރަން ލިބިފަ މިއޮތީ ހަމަ އެ ފިންލެންޑް ކުޅުންތެރިޔާ ރިއްކާ. މީނާއަކީ ވަރަށް ބާރު ސާވިސްތަކެއް ކުރަމުންދާ ކުޅުންތެރިއެއްކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި މުބާރާތުން. އަދި ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނުވަނީ؟ މީނާ މިހާރު އައިސް ތިބި ހުރިހާ ބޭރު ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ރަނގަޅު ސާވިސް ރަނގަޅު ކުޅުންތެރިއަކީ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަނެއް މި ޖަމްޕް ސާވިސް މީ އަނެއް ވޮލީގަ ދެން ކުރެވޭ އެންމެ އުނދަގޫ ސާވިސް ކަމަށް ފާހަގަކުރެވިފަ އޮންނަނީ. އަދި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ މި ވޭތުވެދިޔަ މި މުބާރާތްތަކުގެ ތެރޭ މި މުބާރާތަށް ހާއްސަކޮށް އިނގޭތޯ މި އައިސް މި ތިބި ކުޅުންތެރިންގެ ކުޅުމުގެ ފެންވަރު ރަނގަޅުކަން އަޅުގަނޑުމެންނަށް މި ބޭރުން އައިސް ތިބި ކުޅުންތެރިންގެ ފެންވަރު ރަނގަޅުކަން ފާހަގަކުރެވޭ. ރަނގަޅު ވާހަކަ. ފަޒީލް ބުނެވިހެން ހަމަ ޔޫރަޕުން މިފަހަރު މި ގެނައި ކުޅުންތެރިންނަކީ ހަމަ ޔޫރަޕް ލީގްތަކުގަ އެންމެ ހަމަ މޮޅަށް ކުޅޭ ކުޅުންތެރިންނެއް ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަވަނީ. އެގޮތުން ދިވެހި ކުޅުންތެރިންތަކުގެ ވެސް ވާހަކައަކީ ފެންވަރު ޑިފެންސް އެކަހަލަ އެކީގެ ފެންވަރު ފުދޭވަރަކަށް ރަނގަޅުކަމަށް ފާހަގަކުރެވޭ މުބާރާތު. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ސާވިސް މިކުރީ ގާފަދި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާސީ ނަމްބަރު 13. ޖަމްޕް ފްލޯޓް ސާވިސެއް އޭނާ ކުރި. ކުރި ސާވިސް ޕޮލިސް ޓީމުން ރިސީވް ކޮށްފަ ހަމަލާއެއް އުފައްދައިގެން ސައިޑް އައުޓް ހަދާ، ޕޮލިސް ޓީމަށް 5، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއަށް 6. އަނެއްކާވެސް ޕޮލިސް ޓީމު ސާވިސް، ޖާސީ ނަމްބަރު 9 މިކުރި ސާވިސް، ގާފަދި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއިން ވަރަށް ރަނގަޅު ރިސީވެއް ކޮށްފަ ހަމަލާއެއް އުފައްދައިގެން އޮތީ ސައިޑް އައުޓް ހަދާ، ސްކޯ 7. މިހާރުގެ ސްކޯއަކީ ވިލިނގިއްޔަށް، ޕޮލިސް ޓީމަށް 5. އަނެއްކާވެސް ސާވިސް ކުރަނީ، އެހެންކަމުން ސާވިސް ކުރަނީ ގާފަދި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ޓީމު. ކުރި ސާވިސް ވަރަށް ރަނގަޅު ރިސީވެއް ކުރި. އެހެން ނަމަވެސް މި ސެޓަރަށް ބޯޅަ ރަނގަޅަށް އެޓޭކަރަށް ސެޓް ނުކޮށްދިނުމުގެ ސަބަބުން އެއޮތީ ނެޓަށް އޭނަޔަށް. އޭނަ ކޮންމެ ވަގުތެއްގަވެސް ބަދަލު ކުރެވޭނެ ކުޅުން ނިމިފަ އޮތީ ވިއްޖިއްޔާ. ކުޅުން ހުއްޓިފަ އޮންނަ ކޮންމެ ވަގުތެއްގަވެސް އޭނަ ޓީމަށް އެރޭނެ، އޭނަ އެރޭނެ. އެކަމް ފަހަތު ޓީމުގަ ހުންނަ ކުޅުންތެރިޔަކު ބާލާފަ އެތަނަށް މީނަ އެރޭނެ. އަނެއްކާ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް ނިމިގެން މިއޮތީ އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް އައިސް. މިހާރުގެ ސްކޯއަކީ ގާފަދި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާއަށް 8، ޕޮލިސް ޓީމަށް 5. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމު ޖާސީ ނަމްބަރު 4 ކުރި ސާވިސް ޕޮލިސް ކްލަބުން ރިސީވް ކުރި. އެހެން ނަމަވެސް އޭގެ ހަމަލާ ނުއުފެއްދިގެން ޗާންސް ބޯލަކަށް ވިލިނގިލި ޓީމަށް ދިނީ. ދިން ބޯޅަ އަނެއް އަދި އިރާފަދަ ވިލިނގިލި ޓީމުން ވެސް ހަމަލާ ނުއުފެއްދިގެން މި ޕޮލިސް ޓީމަށް ދިނީ. އަޑު މަޑު. ބޯޅަ ވަރަށް ރަނގަޅު ރެލީއަކަށް އެބަދޭ އިނގޭތޯ. ރެލީ ދިގުވެގެން ހައްތާސް މިދަނީ. އެގޮތަށް ރެލީ ދިގުވެގެން ދާއިރުގަ މި ވަރަށް ރަނގަޅަށް ވިސްނާފަ ހަމަލާ އުފައްދަން އުޅެގެން ނޫނީވިއްޔާ މި ގިނަ ފަހަރަށް ސައިޑް އައުޓް ކުރަން ވަރަށް އުނދަގޫވާނެ. ކީކޭތޯ އަދީލް މިކަމާ ބުނުވަނީ؟ ރަނގަޅު ވާހަކައެއް ތި ދެންނެވީ. މިއަދުގެ ކުޅުމަށް ބަލާއިރުގަ މި ހަމަ މުޅިން ވެސް ބޭރު ދެ ޓީމުގެ ތިބި ބޭރު ދެ ކުޅުންތެރިޔާ ލައްވާ ކުޅުވަމުން ދާތަން ބޮޑަށް ފާހަގަކުރެވެމުން މިދަނީ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ފެނޭ މިހެން ބޭރު ކުޅުންތެރިން ގެނެސް ތިބޭއިރުގަ އެ ޓީމެއް، ކޮންމެ ޓީމެއް ވެސް އެ ބޭރު ކުޅުންތެރިޔާ ޑިޕެންޑް ވާކަން. އޭގެ ނަތީޖާއަކީ އެއީ ބޭރުން ގެނެސް ތިބޭ ކުޅުންތެރިން ފުދޭވަރަކަށް މޮޅު ކުޅުންތެރިންތަކަށް ވާތީ. އަދީލް ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނުވަނީ؟ ސަލީމް ތި ބުނީ ހަމަ ބޭރު ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ޑިޕެންޑް ވެފަ މި އޮންނަނީ ދެ ޓީމު ވެސް. އެއީ ކުޅުންތެރިންގެ އެމީހުންނާ ދިވެހި ކުޅުންތެރިންނާ ފުދޭވަރަކަށް ވަރަށް ބޮޑަށް ތަފާތު ވޭ އިނގޭތޯ. ދެންމެ ގާފަރު ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ކުރި ސަރވިސް ރިސީވް ނުވެގެން ނެޓް މައްޗަށް އައި ބޯޅަ އެ ހަމަލާ މި އުފެއްދީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ބޭރު ކުޅުންތެރިޔާ، ފިންލެންޑް ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9. ވަރަށް ރަނގަޅު ހަމަލާ އުފައްދައިގެން އަނެއްކާސް ޕޮއިންޓެއް ނަގާ އިތުރު ސަރވިސް މިއޮތީ ކުރަން ފުރުސަތު ދީފަ. އެ ކުރި ސަރވިސް ވަރަށް ރަނގަޅު ރިސީވް ކޮށްފަ ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ހަމަލާ އުފެއްދީ. އެއީ އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ، އެ ޗެކް ރިޕަބްލިކް ކުޅުންތެރިޔާ. އެހެން ނަމަވެސް ބްލޮކަށް އެރި އިނގޭތޯ މި ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. ބްލޮކަށް އެރީމަ އަތުގަ ޖައްސާ އޭތި ބޭރަށް ދުއްވާލި. އެހެންކަމުން މިއޮތީ ސައިޑް އައުޓް ވެފަ ޕޮލިސް ޓީމަށް ސަރވިސް ކުރަމުން މިދަނީ. ޕޮލިސް ޓީމުގެ، އެ ޓީމުގެ ކެޕްޓަން ޖާޒީ ނަމްބަރު 5 ސަރވިސް ކުރި. ކުރި ސަރވިސް ރިސީވް ކުރި، ރިސީވްކޮށް ވަރަށް ރަނގަޅު ހަމަލާއެއް ގާފަރު ވިލިނގިލި ޓީމުން އުފެއްދި. އެހެން ވަރަށް ރަނގަޅު ބްލޮކެއް ދެއްތޯ. އެހެން ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ މި ޕޮލިސް ޓީމުން އެ ކުރީ، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. މިހާރު ދެ ޓީމުގެ ދެ ބޭރު ކުޅުންތެރިން ކުރީ ޒޯނަށް ކުޅެމުން މިދަނީ. އެހެންކަމުން އެއް ޓީމުގެ ކުޅުންތެރިޔަކު އެޓޭކް ކުރަންޏާމު އަނެއް ކުޅުންތެރިޔަކަށް ބްލޮކް ކުރުމުގެ ފުރުސަތު އިންނާނެ މި ހިސާބުގަ. އަނެއްކާސް ވިލިނގިލި ޓީމުން ސައިޑް އައުޓެއް. ސައިޑް އައުޓްކޮށް ގާފަރު ވިލިނގިލި ޓީމު އަނެއްކާސް މިއޮތީ ސަރވިސް ކުރުމުގެ ފުރުސަތު ދީފަ. ކުރި ސަރވިސް ކޮޅުން ބޭރަށް. މި އަޅުގަނޑުމެންނަށް މި ސެޓުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވިއްޖެ މި ޖާޒީ ނަމްބަރު 7 ގާފަރު ވިލިނގިލި ޓީމުގެ ދެ ސަރވިސް ބޭރަށް ކުރިތަން. ކުރީ ފަހަރު ކުރި ސަރވިސް ވެސް ބޭރަށް ދިޔަ. އެހެން ނަމަވެސް ސަރވިސް ބޭރަށް ދިޔަ. އެހެންކަމުން މިއޮތީ ޕޮލިސް ޓީމަށް 9. ޕޮލިސް ޓީމުން ސަރވިސް، ޖާޒީ ނަމްބަރު 11 ކުރި ސަރވިސް ގާފަރު ވިލިނގިލި ޓީމަކަށް ރިސީވެއް ނުކުރެވުނު. ރިސީވް ނުކުރެވުނު ސަބަބުން ޕޮލިސް ޓީމަށް މިއޮތީ އިތުރު ޕޮއިންޓެއް ލިބި، ސަރވިސް ލިބި، އިތުރު ޕޮއިންޓެއް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމަށް 10، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ޓީމަށް 11. ސަރވިސް ކުރަން އަނެއްކާވެސް ހަމަ ޕޮލިސް ޓީމުން 11. ކުރި ސަރވިސް ބޭރަށް އިނގޭތޯ މިދިޔައީ. މަތިން ހަމަ ބޭރަށް މިދިޔައީ. އެހެންކަމުން މިއޮތީ ގާފަރު ވިލިނގިލި ޓީމަށް ސަރވިސް ކުރަން ލިބިފަ. ސަރވިސް ކުރަނީ ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 3 މަރިޔަމް ހަލީމާ. ކުރި ސަރވިސް. އަނެއްކާވެސް ބޭރަށް އިނގޭތޯ ސަރވިސް. އަނެއްކާވެސް ބޭރަށް ދިޔައީ. ޖަސްޓް ޖަސްޓް ތިން ސަރވިސް. ޖަސްޓް ޖަސްޓް ތިން ސަރވިސް މެޗުގެ އިނގޭތޯ މިހާ ހިސާބުން ދެ ޓީމު ވެސް ބޭރަށް ކުރަމުން ކުރިއޭ. އަދި ބުނެދެވިފާނެތޯ މިހާ ހިސާބަށް މި ޓީމު ސަރވިސް މިހެން ސީދާ ބޭރަށް ކުރަންޏާމު ޓީމުގެ އަނެއް ކުޅުމަށް ކުރާނެ އިފެކްޓެއް؟ ސަރވިސްއަކީ ޓީމުގެ އެންމެ އަނެއް ގޮތަކަށް ބަލާނަމަ އެންމެ މުހިއްމު ރެލީއަކަށް ދިޔުމަށް ފުރަތަމަ ސަރވިސް ކޮށްގެން ޓީމަށް ހަވާލުކޮށްގެން ކުރިއަށް ގެންދެވޭނެ. ދެން އެ ނުކުރާ ކަމަށް ވަންޏާ އެ ޓީމް ވަރަށް ބޮޑަށް ޑައުންވަމުން އަންނާނެ. އަނެއްކާވެސް ވިލިނގިލި ޓީމަށް ޗާންސް ދީފަ މިއޮތީ. ކުރި ސަރވިސް ޕޮލިސް ޓީމުން ރިސީވް ކޮށްފަ ވަރަށް ރަނގަޅު، ވަރަށް ބާރު ހަމަލާއެއް އުފެއްދި. ޕޮލިސް ޓީމުން އުފެއްދި ހަމަލާ ގާފަރު ވިލިނގިލި ޓީމަކަށް ޑިފެންސް ނުކުރެވުނު. އެހެންކަމުން މިހާރު މިއޮތީ 12-13، ޕޮލިސް ޓީމަށް 12، ގާފަރު ވިލިނގިލި ޓީމަށް 13. 1 ޕޮއިންޓުގެ ތަފާތު މިއޮތީ. މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ޕޮލިސް ޓީމުން ކުޅުމުގެ ތެރެއަށް ވަދެ ކުޅުން ވަރަށް ރަނގަޅުކޮށްފި އިނގޭތޯ. އެހެން ރަނގަޅު ޑިފެންސް ވަރަށް ރަނގަޅު ކުރޭ، ލިބަރޯސް ވަރަށް ރަނގަޅު އެބަ ބޯޅަތައް ރިސީވްކޮށް ޑިފެންސްކޮށް ހަދާ. އެހެންކަމުން މި ވިލިނގިލި ޓީމުން ކުރި ސަރވިސް ދެވަނަ ފަހަރަކަށް އޭތި ޑިފެންސް ކޮށްގެން، ދެވަނަ ހަމަލާ ޑިފެންސް ކޮށްގެން އޭތި އެޓޭކް އުފައްދާ. ޕޮލިސް ކްލަބް އިތުރު ޕޮއިންޓެއް ހޯދާފަ. މިހާރު މިއޮތީ ބަދަލެއް މިކުރަނީ ކުޅުންތެރިޔާ މި ފައިބަނީ ޖާޒީ ނަމްބަރު 3. ގާފަތި ވިލިނގިލި ޓީމުން އެއީ މަރިޔަމް ހަލީމާ އޭނަ ފޭބި، ފައިބާ މިއެރީ ޖާޒީ ނަމްބަރު 8. މީ ހައުލަތު ނިޝާރް. އޭނަގެ ބަދަލުގަ މިއެރީ ރިސީވް ކުރަން ވެގެން އެހެން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އަނެއްކާވެސް ސަރވިސް ބޭރަށް ދެއްތޯ؟ އަނެއްކާވެސް ސަރވިސް ބޭރަށް އިނގޭތޯ މިއޮތީ ކޮށްފަ. އެހެންކަމުން މިއޮތީ ގާފަތި ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާއަށް 14، ޕޮލިސް ޓީމަށް 13. ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 13، ޖީހާން ޝަރީފް. ވަރަށް ރަނގަޅު ސަރވިސް އިނގޭތޯ ކުރީ. އެހެން ނަމަވެސް ޕޮލިސް ޓީމުން ވަރަށް ރަނގަޅު ރިސީވް ކޮށްފަ ކުރި އެޓޭކް ބޭރަށް ކުރެވުނީ. އެއީ އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ އަނެއް ތަންކޮޅެއް އޭނައާ ދުރަށް ސެޓަރ ސެޓް ކޮށްދެވުނީމަ އެހެން އެވީ. އެހެންކަމުން މިއޮތީ ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ އިތުރު އެއް ޕޮއިންޓް ހޯދާ 15 ވެފަ. އަނެއްކާވެސް ސަރވިސް ކުރީ ޖީހާން ޝަރީފް. ކުރި ސަރވިސް، ރިސީވް ކުރި ޕޮލިސް ޓީމު ކުރި ރިސީވް ޗާންސް ބޯލަކަށް ދޭންޖެހުނީ ވިލިނގިލީ ޓީމަށް. ވަރަށް ރަނގަޅު ޑިފެންސް އިނގޭތޯ، ވަރަށް ރަނގަޅު ޑިފެންސް. ވަރަށް މޮޅު ޑިފެންސް. ޖާޒީ ނަމްބަރު 13 ޖީހާން ކުރި. ކުރި ޑިފެންސް، އިދިކޮޅު ޓީމު ރިސީވް ކުރި. އެހެން ނަމަވެސް މި ޕޮލިސް ޓީމުން ބޯޅަ ބޭރަށް އަނެއްކާވެސް ޖެހި. އަނެއްކާވެސް 16 ހަމަ މިއޮތީ އަނެއް ޓެކްނިކަލް ޓައިމް އައުޓް ދީފަ. 13، ޓެކްނިކަލް ޓައިމް އައުޓްގެ ވަގުތު ހަމަވުމުގެ ސަބަބުން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ކުޅުންތެރިން. ސަރވިސް ކުރަނީ ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 13 ޖީހާން ޝަރީފް. މީނަ މި ބުރުގަ ވިދިވިދިގެން ކުރާ ތިންވަނަ ސަރވިސް. ސަރވިސް ވަރަށް ރަނގަޅު ސަރވިސެއް. ކޯޓުގެ ވަރަށް ރަނގަޅު ޒޯނަކަށް ސަރވިސެއް ކުރި. ކުރި ސަރވިސް ވިލިނގިލީ ޓީމުން، މާފުކުރައްވާތި، ޕޮލިސް ޓީމަކަށް ރިސީވެއް ނުކުރެވުނު. އެހެންކަމުން އަނެއްކާ ދެވަނަ ފަހަރަށް ލިބިފަ މިއޮތީ. ދެވަނަ ފަހަރަކަށް ޕޮލިސް ޓީމަށް ލިބިގެން ވެސް އޭތި ރަނގަޅަށް ހަމަލާ ނުއުފެއްދުނު. އެވެސް ހަމަ ސެޓިންގެ މައްސަލައެއް. ފުރަތަމަ ވާގޮތަކީ ފުރަތަމަ ބޯޅަ، ފުރަތަމަ ރިސީވް ކުރާ ބޯޅަ ރަނގަޅަށް ސެޓަރާ ހަމައަށް ނުދާތީ ސެޓަރ ރަނގަޅަށް ސެޓް ނުކުރެވިގެން މިއުޅެނީ ޕޮލިސް ޓީމަށް. އަނެއްކާވެސް މި ހަތަރުވަނަ ސަރވިސް ޖީހާން ކުރާ ކޮންޓިނިއަސްކޮށް. ވަރަށް ރަނގަޅު ސަރވިސް. ކުރި ސަރވިސް ހަމަލާ ނުއުފެއްދިގެން މިއޮތީ އަނެއްކާވެސް ވިލިނގިލި ޓީމަށް ދީފަ. ވިލިނގިލި ޓީމު ހަމަލާ އުފެއްދި. އެހެންނަމަވެސް އޮތީ އަނެއްކާ ޑިފެންސް ކޮށް ޕޮލިސް ޓީމު ޑިފެންސް ކޮށްފަ އަނެއްކާ ޗާންސް ބޯލަކަށް ދިނީ. ދިނީމަ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ވަރަށް ރަނގަޅު ޑިފެންސް ކޮށް ކުޅެމުންދަނީ ޕޮލިސް ޓީމު. ވަރަށް ރަނގަޅު ފަހަރު ސެޓިން އިނގޭތޯ، ވަރަށް ރަނގަޅު ސެޓިންއެއްގަ ހަމަލާ އުފެއްދި. އުފައްދާގެން ޕޮލިސް ޓީމަށް މިހާރު މިއޮތީ 14، 3 ޕޮއިންޓުގެ ތަފާތެއް. 3 ޕޮއިންޓުގެ ލީޑެއް އެބަ ގާފަތި ވިލިނގިލީ ޓީމަށް. ސަރވިސް ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 9. ކުރި ސަރވިސް ރިސީވްކޮށް ހަމަލާ އުފެއްދި ގާފަތި ވިލިނގިލީ ޓީމުން. ވަރަށް ރަނގަޅު ޑިފެންސް ކުރަމުން ދާތަން އެބަ ފެނޭ މިހާރު ޕޮލިސް ޓީމުން. އެކަމަ ހަމަލާއެއް އުފެދޭ ގޮތެއް ނުވޭ އެއްވެސް ޓީމަކުންނެއް އަދި މި ރެލީގަ. ތިންވަނަ ފަހަރަކަށް ވިލިނގިލީ ޓީމަށް ޗާންސް ލިބުނު އެޓޭކް ކުރަން. ލިބުނު ޗާންސް އެންމެ ފަހުން އެޓޭކް ކުރެވުނީ މި ނެޓަށް. އެޓޭކް ކުރުމުގެ ސަބަބުން އޮތީ ޕޮލިސް ޓީމަށް އިތުރު 1 ޕޮއިންޓް ލިބި، މިހާރު 2 ޕޮއިންޓުގެ ލީޑެއް މިހާރު އޮތީ ގާފަތި ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމަށް. މިހާރު ޕޮލިސް ޓީމުން ވަރަށް ރަނގަޅަށް ޑިފެންސްކޮށް ރިސީވް ކުރާ ކަމަށް ފާހަގަ ކުރެވޭ މިހާރު. މިހާރު އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ބޮޑަށް ސެޓިންގެ މައްސަލައެއް އުޅޭ ކަމަށް. ކީކޭތޯ އަދީލް، ޕޮލިސް ޓީމުގަ؟ އަދީލް ވާހަކަ ޕޮލިސް ޓީމަށް ތިބުނާހެން އެބަ އުޅޭ ސެޓިން މައްސަލަ. އެހެން ވާން މިޖެހެނީ ރިސީވް އެއްޗެހި ސަކަރާތް ވީމަ ކަމަށް ފާހަގަ ކުރެވޭ. ވިލިނގިލި ޓީމަށް ލިބުނު އެޓޭކް ކުރަން ލިބުނު ފުރުސަތުގަ އެޓޭކެއް ނުކުރެވުނު. އެއްލި ބޯޅަ އަނެއްކާސް އެއްލުނީ ބޭރަށް އިނގޭތޯ. މި ބޯޅަ މި އެއްލީ އެ ޓީމަށް ގެނެސްފައި ބޭރު ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9. އަނެއްކާސް ކުޅުމުގެ ތެރެއަށް ޓައިމް އައުޓްގެ ވަގުތު ހަމަވުމާ ގުޅިގެން ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 9 ޕޮލިސް ޓީމު. އާގިލާ ހާމިދް ކުރި ސަރވިސް ރިސީވެއް ނުކުރެވުނު، ނުކުރެވިގެން އަނެއްކާސް ޕޮލިސް ޓީމަށް މަތި ދީފަ. އެހެންކަމުން ޕޮލިސް ޓީމު ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދާގެން ސީދާ ފެނު ޖެހުނީ އެ ބޯޅަ ކޯޓް ތެރެއަށް. ސްކޯ އެއްވަރަށް ހަމަ އޮތީ ދެއްތޯ؟ މިހާރު މިއޮތީ އެންމެ ފުރަތަމަ ފަހަރަށް މިއޮތީ މި މެޗުގަ ސްކޯ އެއްވަރު، 17-17 މިއޮތީ. އަނެއްކާވެސް ސަރވިސް ކުރަނީ ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 9. ކުރި ސަރވިސް ވިލިގިލި ޓީމު ރިސީވް ކުރި، ރިސީވް ކޮށްފަ އަނެއްކާސް ޕޮލިސް ޓީމު ކޮޅަށް ފޮނުވާލުމުން ޕޮލިސް ޓީމަށް އެހާ ރަނގަޅަށް ތައްޔާރު ނުވެ ތިބުމުގެ ސަބަބުން އެ އަތުގަ ޖެހިފަ ބޭރަށް އެދިޔައީ. އެހެންވެ މިހާރު މިއޮތީ ސައިޑް އައުޓް. 18-17. މި ސަރވިސް ކުރަނީ ވިލިގިލި ޓީމުން ޖާޒީ ނަމްބަރު 4 ޓީމުގެ ކެޕްޓަން. ކުރި ސަރވިސް ލިބަރޯ ރިސީވް ކުރި، ޕޮލިސް ޓީމު ރިސީވް ކޮށްފަ ހަމަލާއެއް އުފައްދައިގެން އެ ޓީމުގެ، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 12 ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދައިގެން މިއޮތީ ސައިޑް އައުޓެއް ހަދާފަ. އެއީ ސުޒާނާ. އެހެންކަމުން އަނެއްކާސް މިއޮތީ ސްކޯ އެއްވަރުވެފަ 18-18. މިހާރު ކުރީގަ ގާފަ ދެމިލި ޓީމުން ޖާޒީ ނަމްބަރު 3 ބާލާ ޖާޒީ ނަމްބަރު 8 ކުޅަމުން ގެންދިޔަ. އަނެއްކާ މިއޮތީ ބަދަލުކޮށްފަ. ބަދަލުކޮށްފަ ކުރީގަ ހުރި ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 3 މިހިރީ ކޯޓަށް އަރާ. އެހެންވެ މިހާރު އެ ބަދަލު ހަމަވެފަ އޮތީ އެ ކުޅުންތެރިޔާ. އެ ކުޅުންތެރިޔާއަކަށް ދެނެއް ކޯޓުން ނުވެސް ފޭބޭނެ. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމަށް މިހާރު މިއޮތީ 19، ވިލިގިލި ޓީމަށް 18. ފުރަތަމަ ފަހަރަށް މިއޮތީ ލީޑު ހޯދާފަ. ޕޮލިސް ޓީމުން ސަރވިސްކޮށް، ވިލިގިލި ޓީމުން ޑިފެންސް ކޮށްފަ ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފެއްދި. އެހެން ނަމަވެސް ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ވަރަށް ރަނގަޅު ބްލޮކެއް އެތަނުން ކޮށްގެން ހަމަ ސީދާ ކިލް ބްލޮކެއް އެތަނުން ކުރީ. އިނގޭތޯ؟ ބްލޮކް ކޮށްގެން މިއޮތީ އަނެއްކާ އިތުރު އެއް ޕޮއިންޓް ހޯދާ. މިހާރުގެ ސްކޯއަކީ 20-18. ވަރަށް ރަނގަޅު ސަރވިހެއް، ޕޮލިސް ޓީމުން ޖާޒީ ނަމްބަރު 16 ކުރި ސަރވިސް ރިސީވްކޮށް ހަމަލާއެއް އުފެއްދީ ގާފަ ދެމިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 7 އުފައްދައިގެން ސައިޑް އައުޓެއް. މިހާރުގެ ސްކޯއަކީ 19-20. ގާފަ ދެމިލި ޓީމުން ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5 މުނާ މުނީރު. ކުޅުމުގެ ފޯރި އަނެއްކާ ވަރަށް ގަދަވެއްޖެ. ސަރވިސް ކުރަނީ މުނާ މުނީރު. ސަރވިސް ލިބަރޯ އެހާ ރަނގަޅެއް ނޫން ރިސީވް. އަނެއްކާވެސް ސްކޯ 20-20. ޕޮލިސް ޓީމު ޓައިމް. ޔޫތު އެސޯސިއޭޝަން ހިރިޔާ އައި މިދިޔަ ދެ އަހަރުގެ ޗެމްޕިއަން ޓީމް. ދެން ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ ގާފަ ވިލިނގިލި. ދެން ފޯމްލޯގެ ޓީމެއް ވެސް މި މުބާރާތުގަ ވާދަކޮށް ބަލިވެފަ ވީ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ރާއްޖޭގެ ވޮލީބޯލް އެސޯސިއޭޝަން ޔޫތު ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްގެ ދަށުން ރާއްޖޭގެ ރަށްތަކަށް ކޯޗުން ފޮނުވައިގެން ޓީމްތައް، ކުޅުންތެރިން ޓްރޭނިން ކުރުމުގެ ނަތީޖާއެއްކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވެގެން މިފަހަރުގެ މުބާރާތުގަ ވަރަށް ގިނަ ޓީމްތަކެއް ވާދަކޮށްފި. ރާއްޖެތެރޭގެ ޓީމްތައް، ރާއްޖެތެރޭގެ ކްލަބްތަކަށް ނިސްބަތްވާ ރާއްޖެތެރޭގެ ޓީމްތައް މީގަ ގިނައީ. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ، ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 9 ކުރި. ކުޅުމުގެ ތެރެއަށް ވަރަށް ރަނގަޅު ރެލީ އިނގޭތޯ. ދެފަރާތުން ބްލޮކް ކުރަމުން ދަނީ. އަނެއްކާ ހަމަ އެގޮތަށް ޑިފެންސް ވެސް ކުރަމުން ދަނީ. ވަރަށް މޮޅު ބޯޅައެއް އިނގޭތޯ މި ނެގީ އަނެއް ޕޮލިސް ޓީމްގެ ލިބަރޯ ޖާޒީ ނަމްބަރު 18. ތިންވަނަ ފަހަރަކަށް ހަމަލާއެއް އުފައްދައިގެން އަނެއް ޕޮއިންޓެއް ނެގީ ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 9. ވަރަށް ރަނގަޅު ޑިފެންސް ކުރަމުން ދާތަން އެބަ ފެނޭ ޕޮލިސް ޓީމުން އަޅުގަނޑުމެންނަށް. އެހެންނަމަވެސް މިހާރުގެ ސްކޯއަކީ ގާފަ ދެމިލި ޓީމަށް 22، ޕޮލިސް ޓީމަށް 20. ސަރވިސް ގާފަ ދެމިލި ޓީމު 5. ޕޮލިސް ޓީމު ސައިޑް އައުޓް ކޮށްފި. ސައިޑް އައުޓް ކޮށް، 21-22 ސްކޯ ބަދަލުކޮށް، ސަރވިސް ކުރަނީ ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 5 މަރިޔަމް ޝީނީޒް ކެޕްޓަން. ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިހެއް. ކުރި ސަރވިސް ރިސީވް ކުރި، ރިސީވްކޮށް ހަމަލާ އުފެއްދި. އިދިކޮޅު ޓީމު، ވިލިނގިލި ޓީމު ހަމަލާ އުފެއްދި. އެހެންނަމަވެސް ޕޮލިސް ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާ އަދި ޑިފެންސް ވެސް ކުރި. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް އޭތި ނަގާނެ ކުޅުންތެރިއެއް ނެތް. ދެވަނަ ފަހަރަށް އެހެން ރަނގަޅު އަދި ބޯޅަ ނަގާނެ ކުޅުންތެރިން ނެތިގެން އެ ބޯޅަ ވެއްޓުނީ، ވެއްޓިގެން އޮތީ 23. އަނެއްކާވެސް ގާފަ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ މެޗް ނިމުމަށް މިއޮތީ އެންމެ 2 ޕޮއިންޓަށް ވެފަ. ސަރވިސް މިކުރަނީ ގާފަ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 7 އާޝިތު ފަޒީލާ. މީނަ ދެ ސަރވިސް މި ސެޓުގަ ބޭރަށް ކުރިތަން އަޅުގަނޑުމެންނަށް ފެން. ރަނގަޅު، އަދި ވަރަށް ރަނގަޅު، އެހެން ރަނގަޅު ވާހަކައެއް. މި ސަރވިސް ކޮންމެ ގޮތަކަސް އެ ހިސާބަށް ކުރަން ޖެހޭނެ، ބޯޅަ އެފަރާތަށް ލާން ޖެހޭނެ ކޮންމެ ގޮތެއް ވެސް. މިފަހަރު ލައިގެން ނޫނީ ހަމަ ވަރަށް އުނދަގޫވާނެ ހީވަނީ. ބޯޅަ އިދިކޮޅު ޓީމަށް މިފަހަރު ބޯޅަ ހަވާލު ކުރަން ޖެހޭނެ. އެހެން ނޫނީ ވިއްޔާމު އިދިކޮޅު ޓީމަށް އަނެއްކާ 22 ވާނެ. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 7 އާޝިތު ފަޒީލާ. ވަރަށް ރަނގަޅު ސަރވިސް އިނގޭތޯ ކުރީ. ކުރި ސަރވިސް އެހެންނަމަވެސް ޕޮލިސް ޓީމު ރިސީވް ކުރި. ވަރަށް ރަނގަޅު ރިސީވް އެއްކޮށް. ހަމަލާވެސް އުފެއްދި. އެހެން ނަމަވެސް، ކާފަތި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 9 ވަރަށް ރަނގަޅު ބްލޮކެއް، ކިލް ބްލޮކެއް ކުރި. ކޮށްގެން މިއޮތީ އަނެއްކާ އިތުރު އެއް ޕޮއިންޓް ހޯދަދީފަ. މިހާރުގެ ސްކޯއަކީ 26-21، ގޭމް ބޯލް މި ސެޓް ނިންމަން އެންމެ ޕޮއިންޓަކަށް ވެފަ މިއޮތީ. ސާވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 7 ފަޒީލާ. ވަރަށް ރަނގަޅު ސާވިސެއް. ދެ ބްލޮކް އިނގޭތޯ މި ދެ ޕޮއިންޓް ހޯދަން ވެސް ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް މުހިއްމު ބޯޅައެއް، އަނެއް ގޭމް ބޯލެއް. ވަރަށް މުހިއްމު ދެ ބްލޮކް ކޮށްގެން އެއޮތީ ސެޓް ހޯދާފަ، ޖާޒީ ނަމްބަރު 9، ވިލިނގިލި ޓީމު. ފަޒީލާ ކުރީ ދެ ސާވިސް ވެސް ރިސީވްކޮށް، އިދިކޮޅު ޓީމަށް، އާދިލް ބުނުވަނީ. ރަނގަޅު ވާހަކަ. މި ގޭމް އިތުރަށް ކުރިއަށް ގެންދަންޏާ ޖެހޭނީ އަނެއް ޕޮލިސް ޓީމަށް މި ސެޓު ގެންނަ. ކޯޗު ވެސް ވަރަށް ބޮޑަށް އިރުޝާދު ދޭނެ ހީވަނީ މި އާންމުކޮށް މި ތިންވަނަ ސެޓަކީ ހަމަ ވާހަކައަކީ މި ކުޅުންތެރިން، ބަލި ޓީމެއް ވެއްޖެއްޔާ އާންމުކޮށް ހިފާ ވަރަށް، އެ ޓީމް އެ ސެޓު ގެންނަންވޭ. އެހެން ގެނެވިއްޖާ ގިނަ ފަހަރަށް އޮންނާނީ އަނެއް މެޗު ވެސް ހަމަ ގިނަ ފަހަރަށް އެނބުރިފަ. މިގޮތު ހިތްވަރެއް ކުރާނެ ހީވަނީ ޕޮލިސް ޓީމް. އަޅުގަނޑު ބަލާލާނަން މި ދެ ޓީމުގެ ރޮޓޭޝަން ރާވާފަ އޮތްގޮތް. ޕޮލިސް ކްލަބަކުން ރޮޓޭޝަނަކަށް އެއްވެސް ބަދަލެއް ނެތް ގެނެސްގެން ހަމަ ކުރީގެ ރޮޓޭޝަން ހުރިގޮތަށް. ދެން ކާފަތި ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމް ވެސް ހަމަ ރޮޓޭޝަން ހަމަ ހުރިގޮތަށް އިނގޭތޯ. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ބޭރު ކުޅުންތެރިޔާ، ފިންލެންޑް ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9 މި ހަމަ ފަށަނީ ޒޯން ފަހަތުން ފަށަނީ ހަމަ އެމީހުންގެ ހަމަ ރަސްމީ ޕްލޭ ސްޓައިލަށް ހަމަ މި ސެޓް ވެސް މި ފަށަނީ. ޕޮލިސް ޓީމް ހަމަ އެއްވެސް އިތުރު ބަދަލެއް ނެތް އިނގޭތޯ. ދެ ސެޓް ގޮއްސަ މިއޮތީ. އެހެންނަމަވެސް ހަމަ އިތުރު އެއްވެސް ބަދަލެއް ނެތް. އަޅުގަނޑުމެން ހީވަނީ ވަރަށް ޔަގީންކޮށް އެބަހެން މި މީހުން މި ސެޓް ގެނައުމަށް ކުޅުންތެރިން. ކީކޭތޯ އާދިލް ބުނުވަނީ؟ ވަރަށް ހިތްވަރު ކުޅޭނެ ހީވަނީ އިނގޭތޯ. އެ ތިންވަނަ ސެޓް ވީމަ މި އަނެއް އިދިކޮޅު ޓީމާ ޕޮލިސް ޓީމް، ކާފަތި ވިލިނގިލި ޓީމަށް ވުރެ ވަރަށް ކުޅޭނެ ހީވަނީ. ދެން މި ކުޅެގެން އެކަން ވާނީ. އާދެ، ވިލިނގިލި ޓީމުން ސާވިސް ކުރީ، ސާވިސްކޮށް ޕޮލިސް ޓީމަށް އެޓޭކް ކުރުމުގެ ފުރުސަތު ލިބުނު. އެހެން ނަމަވެސް، އެޓޭކެއް ނުކުރެވުނު، ނުކުރެވިގެން އޮތީ ވިލިނގިލި ޓީމުން އެޓޭކްކޮށް، ޕޮއިންޓެއް ހޯދާފަ. އަނެއްކާވެސް ސާވިސް ކުރަނީ ވިލިނގިލި ޓީމުން. ޖާޒީ ނަމްބަރު 4 ޓީމް ކެޕްޓަން ކުރި ސާވިސް ދިޔައީ ބޭރަށް، ކޮޅުން ބޭރަށް ދިޔައީ. ޕޮލިސް ޓީމުން ސާވިސް، ޖާޒީ ނަމްބަރު 5 މަރިޔަމް ޝީނީޒް ސާވިސް. ނުކުރެވުނު އިނގޭތޯ ސާވިސް އަރިމަތިން ބޭރަށް މިދިޔައީ. މި ސެޓަކީ އާދިލް ސާވިސް ރަނގަޅުކޮށް ރިސީވް ރަނގަޅު ކުރަން ޖެހޭ ސެޓެއް. އެހެން ނޫނީ އެއްވެސް ފުރުސަތެއް އޮންނާނެ ހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ޓީމުގެ ކުޅުން ރަނގަޅު ނުކޮށެއް. ރަނގަޅުވާ. ވިލިނގިލި ޓީމުން ކުރި ސާވިސް ރިސީވްކޮށް، ޕޮލިސް ޓީމުން ރިސީވްކޮށް، ވަރަށް ރަނގަޅު ހަމަލާއެއް ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 މި އުފެއްދީ. އުފައްދާގެން މިއޮތީ މިހާރުގެ ސްކޯ 2-2ކަށް، 2-2ގަ އެއްވަރުވެފަ މިއޮތީ. އެހެންކަމުން ޕޮލިސް ޓީމުން ސާވިސް، ޖާޒީ ނަމްބަރު 11. ވަރަށް ރަނގަޅު ސާވިސެއް. ކުރި ސާވިސް ވިލިނގިލި ޓީމުން ރިސީވްކޮށް، ވަރަށް ރަނގަޅަށް ސެޓް ވެސް ކޮށްދިން. އޭގެ ނަތީޖާ ގޮތުން ކާފަތި ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 9 ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފައްދާގެން މިއޮތީ އިތުރު ސައިޑް އައުޓެއް ހޯދާފަ. ޕޮއިންޓެއް. ސާވިސް ކުރަނީ ވިލިނގިލި ޓީމު. ވަރަށް ރަނގަޅު ސާވިސް އިނގޭތޯ. ނެޓުގެ ވަރަށް ތިރީ ކާރިން އިނގޭތޯ ޖާޒީ ނަމްބަރު 7 ކުރީ. ގޮތަކަށް ދިޔަ. ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު ސާވިސް އެހެންތޯ އާދިލް ދެއް؟ ކުރި ސާވިސެއް، އެހެން ނަމަވެސް ޕޮލިސް ޓީމު ވަރަށް ހިތްވަރު ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންކަމުން ދެންވެސް ވިލިނގިލި ޓީމުން އެ ކުރި ސާވިސް ރިސީވްކޮށް މިއޮތީ ބޯޅަ އިދިކޮޅު ޓީމަށް ވައްޓާލާގެން ސްކޯ އެއްވަރުކޮށްފަ 3-3. ސާވިސް ކުރަނީ ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ސުޒާނާ. ސާވިސް މިފަހަރު ވެސް ކޮޅުން ބޭރަށް އިނގޭތޯ. ކުރިން ވެސް އޭނަ ސާވިސްއެއް ކޮށްފި ކޮޅުން ބޭރަށް. އަދި ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނުވަނީ މި؟ ބޮޑަށް ކުޅުންތެރިޔާ ޕްރެޝަރުގަ ހުންނާތީ ބުނަނީ، ސާވިސް ކުރާއިރު ތަންކޮޅެއް ރިލެކްސް ކޮށްލާ ކޮށްލާނަމަ އެހެނެއް ނުވާނެ ހީވޭ. އަނެއްކާވެސް އަނެއްކޮޅުން ވެސް ހަމަ. އަޅުގަނޑު މި އެހެން ކުޅުންތެރިންތަކެއް ވަރަށް ބޮޑަށް ޕްރެޝަރުގަ އުޅޭހެން ފާހަގަކުރެވެނީ. އަޅުގަނޑު މި ފާހަގަކުރަނީ މި ކޮންމެ ގޮތެއް ވެސް މި ބޭރުން ގެނެސް ތިބޭ ކުޅުންތެރިންނަށް މުޅި ޓީމުގެ ކުޅުންތެރިން ޑިޕެންޑް ވޭ. އެ ޓީމުގެ އެ ކުޅުންތެރިންނަކީ މޮޅު ކުޅުންތެރިންތަކަކަށް ވާތީވެ. އެހެން އެ ކުޅުންތެރިން މި ބޭރަށް ސާވިސްކޮށް އެމީހުންގެ ފޯލްޓް މިގޮތަށް ފެންނަ ކަމަށް ވަންޏާމު ޓީމަށް ކިހިނެއްތޯ ވާނީ؟ ޓީމުގެ މޯރަލް ތަންކޮޅެއް ދަށްވާނެ ހީވަނީ. އެއީ އެމީހުންނަށް ޑިޕެންޑް ވެފަ. އެމީހުން މިހެން ކުޅުން ދަށްވަމުން ދާނަމަ ދެން ދިވެހި ކުޅުންތެރިންގެ މޯރަލް ދަށްވާނެ ހީވަނީ. އެހެން ރަނގަޅު. މިއޮތީ ސްކޯ 5-4. ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާ ޓީމުގެ ފިންލޭންޑް ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 9 މި ސަރވިސް ކުރަނީ. އޭނަވެސް ޖަމްޕް ސަރވިހެއް ކުރީ، ކުރި ސަރވިސް ކޮޅުން ބޭރަށް ދިޔައީ. އޭނަ ޓޮސް ގޯސްވީ، ޓޮސް އޭނާޔާ މާ ކާރިން އެއްލުނީ ބޯޅަ. އެހެންކަމުން އޭނަ ސަރވިސް ނުކުރެވުނީ. އެހެންވީމަ މިއޮތީ ދެ ޓީމް އެއްވަރުވެ 5-5. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 9 ޕޮލިސް ޓީމު. އާގިލާ ކުރި ސަރވިސް ވިލިނގިލި ޓީމު ރިސީވް ކުރި. ރިސީވްކޮށް ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފެއްދި ވިލިނގިލި ޓީމު، އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 9. ވަރަށް އުނދަގުލު އިނގޭތޯ އޭނަ އެ އެޓޭކް އެ ދިނީ އެ ބޯޅަ. އެއީ އެހާ ރަނގަޅަކަށް ސެޓެއް ނުކޮށްދެން، ސެޓް ކޮށްދެން ނެޓާ ވަރަށް ކާރި. އޭނަ ކުޅެމުން އެދަނީ ބެކް ކޯޓުން، ކޯޓުގެ. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅު ހަމަލާއެއް އޭނަ އުފެއްދި. އުފައްދާގެން އިތުރު ޕޮއިންޓް ހޯދާ އަނެއްކާ ސަރވިސްކޮށް ކުރި ސަރވިސް މިއޮތީ ޕޮލިސް ޓީމަށް ރިސީވް ނުކުރެވިގެން އަނެއްކާ އިތުރު ޕޮއިންޓް ލިބިފަ. އަދި މިހާ ހިސާބަށް ދިޔައިރު ވެސް އަޅުގަނޑަކަށް މާ ބޮޑަކަށް ފާހަގަ ނުކުރެވޭ ޓީމުގެ ކުޅުން އެހާ ރަނގަޅު ހެންނެއް ޕޮލިސް ޓީމުގެ. ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނަނީ؟ އަދި ތިބުނިހެން އަދި މާބޮޑު ތަފާތެއް ނުފެނޭ. މިހާރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ހަމަ އޮތީ ދޯ ޕޮލިސް ޓީމް. މިހާރު މިއޮތީ އަނެއްކާވެސް ވިލިނގިލި ޓީމު ހަމަލާ އުފައްދާގެން މިއޮތީ 8. އެހެންކަމުން ޓެކްނިކަލް ޓައިމް އައުޓެއް މިހާރު. ޓެކްނިކަލް ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެގެން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. މިހާރުގެ ސްކޯއަކީ ގާފަރު ވިލިނގިލި ޓީމަށް 8. އެ ޓީމު ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 13. ޕޮލިސް ޓީމަށް 5. ސަރވިސް ވަރަށް ރަނގަޅު ޖަމްޕް ފްލޯޓް ސަރވިސެއް ކުރީ، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާއަކަށް ރިސީވެއް ނުކުރެވުނު. ޖާޒީ ނަމްބަރު 12 އެއީ. އެހެންކަމުން ވިލިނގިލި ޓީމް އަނެއްކާވެސް މިއޮތީ ލިބިފަ ބޯޅަ. ލިބިގެން އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 5 ވަރަށް ރަނގަޅު ހަމަލާއެއް އުފެއްދި، އުފައްދާގެން މިއޮތީ އަނެއްކާ އިތުރު އެއް ޕޮއިންޓް ހޯދާފަ. މިހާރު 4 ޕޮއިންޓެއްގެ ތަފާތެއް އެބައުޅޭ ވިލިނގިލި ޓީމް ޕޮލިސް ޓީމަށް. ޕޮލިސް ޓީމުގެ ސްކޯއަކީ 5. އަނެއްކާ ސަރވިސް ކުރަނީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 13. ވަރަށް ރަނގަޅު ޖަމްޕް ފްލޯޓް ސަރވިސެއް ކުރި، ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން ޕޮލިސް ޓީމަށް މިވަނީ. އެހެންކަމުން މިއޮތީ ޗާންސް ބޯލަކަށް ވިލިނގިލި ޓީމަށް ދީފަ. ދިނީމަ، އެހެން ނަމަވެސް ވިލިނގިލި ޓީމަކަށް ވެސް މާ ރަނގަޅު ހަމަލާއެއް ނުއުފެއްދުނު. އެހެންކަމުން މިއޮތީ ޑިފެންސް ކޮށްފަ، ޕޮލިސް ޓީމު ޑިފެންސް ކޮށްފަ، އަނެއްކާވެސް މިއޮތީ ފޮނުވާލާފަ ވިލިނގިލި ޓީމަށް. ވިލިނގިލި ޓީމަށް ދިން، ވިލިނގިލި ޓީމު ޑިފެންސް ކޮށްގެން އެ ޓީމް ނެގި ބޯޅަ މިއޮތީ ޕޮލިސް ޓީމުގެ ކޮޅަށް ވެއްޓިފަ. އެހެންކަމުން މިހާރުގެ ސްކޯއަކީ ވިލިނގިލި ޓީމަށް 10. އަދި ޓައިމް އައުޓެއް ނަގާތަން އަޅުގަނޑަކަށް ނުފެނޭ. އަދި ކިހިނެއްތޯ މިވަނީ؟ އެއްވެސް ކަހަލަ އިރުޝާދެއް އަޅުގަނޑަކަށް ނުފެނޭ. ޓީމް ރަނގަޅު ކުރުމާ ބެހޭގޮތުން ދާތަނެއް. ކޯޗު ތިބުނާހެން ތަންކޮޅެއް އަނެއް ޓީމް އަނެއް ކުރިން ތަންކޮޅެއް ރިލެކްސް ކަންނޭ ތިބީ. ކަންނޭ އެކަހަލަ ދަނޑިވަޅެއްގަ ޖެހޭނެ ކޯޗު ގެންނަން ވެގެން ހަމަ ވާހަކަ ހުރިހާ ކުދިން. ޓައިމް އައުޓެއް ނަގާ ހިނގަދޯ. މިހާ ހިސާބުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ކުޅުންތެރިންނާ ކޯޗާ ޓައިމް އައުޓުގަ ވަރަށް ރަނގަޅު އިރުޝާދުތަކެއް އަޅުގަނޑަށް ހީވަނީ ކޯޗް މި ދެއްވީ ޓީމަށް. ކީކޭތޯ އަދީލް މިހާ ހިސާބުން ދަންނަވާނީ މެޗާ ބެހޭ ގޮތުން؟ މިހާރު މިއޮތީ 5 ޕޮއިންޓުގެ ލީޑެއް. 5 ޕޮއިންޓު ލީޑެއް. ދެން ވަރަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭ އަނެއް ޕޮލިސް ޓީމު. ހަމަ އެއާއެކު ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ މި އުޅެނީ ޕޮލިސް ޓީމު. އަނެއް ޕްރެޝަރ ދުއްވާލާ މިހާރު ކެރިގެން ވަރަށް ކުޅެގަންނަން ވީއޭ ބުނެވޭނެ. ކުޅުނީމާ މި ސެޓުގަ މި ލީޑު ތަފާތު ކުޑަ ކުރެވޭނެ. އަނެއްކާ ސަރވިސް ޕޮލިސް ޓީމް ޖާޒީ ނަމްބަރު 9. ރިސީވް ދޭ ބޯޅަ ޕޮލިސް ޓީމަށް ލިބޭ އަތަކަށް ދީފަ ދިޔައީ. އަނެއްކާ ސަރވިސް. ސަރވިސް މިކުރަނީ ގާފަލި ވިލިނގިލި ޓީމު ޖާޒީ ނަމްބަރު 4 ޓީމުގެ ކެޕްޓަން. ސަރވިސް ވަރަށް މޮޅު ސަރވިސް. އެހެން ރަނގަޅު އަދި ވަރަށް ރަނގަޅު ސަރވިސް އެނގޭ، ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން އަނެއްކާވެސް މިއޮތީ ވިލިނގިލި ޓީމަށް ލިބިފަ. އެހެން ނަމަވެސް ވިލިނގިލި ޓީމު، އެ ޓީމުގެ މުނާ މުނީރު ޖާޒީ ނަމްބަރު 5 ހަމަލާއެއް އުފެއްދި. އެހެން ނަމަވެސް އޭނައަކަށް އެ ރަނގަޅު ހަމަލާއަކަށް ނުއުފެއްދުނު، ނެޓަށް ޖެހުނީ. މުނާ މުނީރު މީ ނެޝަނަލް ޓީމުގެ ވަރަށް މުހިންމު ކުޅުންތެރިއެއް، ވަރަށް މޮޅަށް ކުޅެމުން އަންނަ އެހެން ރަނގަޅު ނެޝަނަލް ޓީމުގެ ވަރަށް ފުންނާބު އުސް ކުޅުންތެރިން އޭނައަކީ. ޕޮލިސް ޓީމުން ކުރި ސަރވިސެއް ރިސީވް ނުކުރެވިގެން މިވަނީ ވިލިނގިލި ޓީމަށް. އެހެން ނަމަވެސް ޕޮލިސް ޓީމަށް ވެސް އޭތި މާ ރަނގަޅު ހަމަލާއެއް އުފެއްދޭ ގޮތެއް ނުވި އެއަކުންނެއް. އެހެންވެ ރެލީ ވަރަށް ދިގުވެގެން މިދަނީ. ދެފަރާތުން ހަމަ ކުޅެމުން ދަނީ. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ވިލިނގިލި ޓީމުގެ މި ކުޅުންތެރިޔާ ހަމައެކަނި ހަމަލާ، ބްލޮކް، ރިސީވް އެކަންޏެއް ނޫން. އޭނާ ކުޅެމުންދާއިރުގަ މި ވަރަށް ވިސްނާގެން ކުޅޭކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެއީ ދެފަހަރަށް އެޓޭކް ދީ، ދެވަނަ ފަހަރަކަށް އޭނައަށް އެ ރިސީވް ލިބިއްޖެ ކަމަށް ވަނީ އޭނަ ބޯޅަ ކޮންމެސް ގޮތެއް އެބަ ވައްޓާލާ ކޯޓް ތެރެއަށް. މި އޭނަ ޓީމް ގޮވައިގެން ވަރަށް ކުޅޭ އިނގޭތޯ. ޓީމް ހަމަ އެއްކޮށް ޓީމަށް ސަޕޯޓް ދީ ވަރަށް ފޯރިގަދަކޮށް އޭނަ ކުޅުވާ ޓީމް ލައްވާ ހަމަ. އެހެން މޮޅު ކުޅުންތެރި ވެއްޖާ ޓީމް ލައްވާ އެގޮތަށް ކުޅުވަމުން އަނެއްކާ އެގޮތަށް ބޯ ބަހައްޓާ އެގޮތަށް ދެވަނަ ފަހަރަކަށް ބޯޅަ ލިބިއްޖާ ކޯޓް ތެރޭ ބޯޅަ ވައްޓާލައިގެން އެ ފުރުސަތު ހޯދަން ޖެހޭނެ. އެހެން އަޅުގަނޑު މިދަންނަވަނީ ވަރަށް މޮޅު ކުޅުންތެރިއެކޭ. ވަރަށް މޮޅަށް ދެންމެ ޕޮލިސް ޓީމު ލިބަރޯ ބޯޅަ ނެގި. މިހާރުގެ ސްކޯއަކީ، މިހާރު މިއޮތީ ސައިރޯޓެއް ހޯދާފަ ޕޮލިސް ޓީމަށް. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމަށް 4، ގާފަތިސް ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ ޓީމަށް 12. 4 ޕޮއިންޓެއްގެ ތަފާތެއް އެބައުޅޭ. ޕޮލިސް ޓީމަށް ވަރަށް ހިތްވަރު ކުރަންޖެހޭ. ކުރި ސަރވިސް އަނެއްކާވެސް ކޯޓުން ބޭރަށް އިނގޭތޯ. ޖާޒީ ނަމްބަރު 11 ޕޮލިސް ޓީމުގެ ސަޒްމީނާ ކުރި ސަރވިސް ބޭރަށް މިދިޔައީ ކޯޓުން ބޭރަށް. އެހެންކަމުން އަނެއްކާވެސް އިތުރު 1 ޕޮއިންޓް ލިބި 13 މިހާރު މިއޮތީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމަށް. ސަރވިސް ކުރަނީ އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 7. އަނެއްކާވެސް މިއޮތީ ރޮޓޭޝަން ފޯލްޓް. މި ޕޮލިސް ޓީމުގެ މިއަދުގެ ދެވަނަ ރޮޓޭޝަން ފޯލްޓް މި. މި އަންޑަ ޕްރެޝާގަ އޮންނަ ޓީމަކަށް މި ރޮޓޭޝަން ފޯލްޓް ވެގެން އިދިކޮޅަށް ޕޮއިންޓް ލިބޭ ކަމަށް ވަންޏާ އަނެއްކާވެސް އިތުރު ޕްރެޝާ ކުޅުންތެރިންނަށް ލިބިގެން ދާނެ. މިހާރު ޕޮލިސް ޓީމް ކުޅެނީ ވަރަށް ޕްރެޝާ ދޯ. އެހެން ރަނގަޅު. ޕޮލިސް ޓީމު ހަމަ ފެށުނީއްސުރެ އަންޑަ ޕްރެޝާ ކުޅެމުން އައިސް ދެވަނަ ސެޓުގަ 20-20ން އެއްވަރުވެ ވީއިރުގަސް ޕްރެޝާގަ ތިބީ އެމީހުން. އަދިވެސް ހަމަ ރަނގަޅު ކުޅުމަކަށް ނޭޅެ. އޭގެ ނަތީޖާ ގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަމުން މިދަނީ ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާ އަތުން ރިސީވް ނުވެގެން ދާތަން ޕޮލިސް ޓީމުގެ. ކުޅުންތެރިންނަށް އެހާ ރަނގަޅަށް އަދިވެސް މަސައްކަތް ގުޅިގެން މަސައްކަތް ކުރެވޭތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އާދިލް ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނުއްވަނީ މި؟ މިހެން ވެދާނެ ދެން ތަންކޮޅެއް ގާފަތިސް ވިލިނގިލި ޓީމާ ކުޅުންތެރިންނަށް ބަލާ މި ޓީމުގެ ކުޅުންތެރިން ތަންކޮޅެއް އާވެފަ މުބާރާތަށް. ތަންކޮޅު ތަފާތު ފަހަރެއްގަ އުޅެދާނެ ހީވޭ. ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 7 ކުރި ސަރވިސް ނެޓަށް ދިޔައީ. އެހެންކަމުން މިއޮތީ ޕޮލިސް ޓީމަށް ސަރވިސް ލިބިފަ. ޕޮލިސް ޓީމަށް ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 12 އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. ކުރި ސަރވިސް ވަރަށް ރަނގަޅު، މާ ރަނގަޅަކަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅު ހަމަލާ އިނގޭތޯ ވިލިނގިލި ޓީމުން އުފެއްދި، އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 9. އޭނަ ވަރަށް ބާރު ހަމަލާ ދެން ފޮނުވާލައިގެން އެ ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާއަކަށް އޭތި ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ މިގޮތަށް ހަމަލާ އުފައްދާއިރު މާ ރަނގަޅަށް ބެކްކޯޓްގަ ތިބޭ ކުޅުންތެރިންނަށް ވެސް ތައްޔާރު ނުވޭ މި ތިބެވެނީ. އިނގޭތޯ؟ މި ސެޓުގެ ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް ވެސް ނިމިގެން އޮތީ އަނެއްކާ ކުޅުމުގެ ތެރެއަށް އައިސް. ފާހަގަކުރެވެނީ އަދިވެސް ޕޮލިސް ޓީމުގެ ޑިފެންސް ކުޅުންތެރިންނަކަށް އެހާ ރަނގަޅަށް ޑިފެންސެއް ނުކުރެވޭ އަދިވެސް. މިއަދު އިނގޭތޯ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ޕޮލިސް ޓީމުގެ މި ބޭރު ކުޅުންތެރިޔާގެ އެހާ ރަނގަޅަށް ކުޅެވޭތަން ނުފެނޭ. ވަރަށް ގިނަ ބޯޅަ އޭނަ އަތުން މިސްވޭ، ވަރަށް ގިނަ މިސްޓޭކް ވެސް އޭނަ އެބަ ހެދޭ މިއަދު. އަނެއްކާސް ވިލިނގިލި ޓީމުން ސަރވިސް، ޓީމުގެ ޖާޒީ ނަމްބަރު 3 ވަރަށް ރަނގަޅު ސަރވިސް ކުރި. ކުރި ސަރވިސް ޕޮލިސް ޓީމު މާ ރަނގަޅު ހަމަލާ ދެވޭ ގޮތެއް ނުވި. އެހެންކަމުން ވިލިނގިލި ޓީމުން މިއޮތީ ޑިފެންސް ކޮށް އަނެއްކާ ހަމަލާ އުފައްދާފަ. އެހެން ނަމަވެސް ޕޮލިސް ޓީމުން ޑިފެންސް ކޮށްފަ ހަމަލާ އުފެއްދި. ރެލީ ވަރަށް ދިގު މީގަ ދެފަރާތުން ކުޅެމުންދަނީ. ކުޅުމުގެ ތެރެއިން އަނެއްކާވެސް ޕޮލިސް ޓީމު، އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ރިސީވް ކޮށްފަ ހަމަލާ އުފެއްދި. އޭނަ މިހާރު ކުޅެމުންދަނީ ބެކްކޯޓުގަ. އެހެން ނަމަވެސް މާ ރަނގަޅު ހަމަލާއެއް އޭނަ އުފެއްދޭ ގޮތެއް ނުވި. އޭނަ ޖެހި ޝޮޓް ދިޔައީ ސީދާ ބޭރަށް. އެހެންކަމުން މިހާރު މިއޮތީ ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމަށް 18، ޕޮލިސް ޓީމަށް 9. ވަރަށް ބޮޑު ލީޑެއް. ވަރަށް ބޮޑު ލީޑެއް. ކީއްވެގެންތޯ އަދި މި ހިސާބުން މި ޓައިމް އައުޓެއް ނުނަގާ މި ކުރިއަށް ގެންދަނީ؟ މިހާރު ވިދިވިދިގެން މި ޓެކްނިކަލް ޓައިމް އައުޓްގެ ފަހުން ވެސް މިއޮތީ ދެ ޓައިމް އައުޓް، 2 ޕޮއިންޓް ލިބިފަ. އަދި ކީކޭތޯ ބުނުއްވަނީ؟ އޭގަ އަނެއް މި ހީވަނީ މާގިނަ ޓައިމް އައުޓެއް މި އިންނާނެ، ދެ ޓައިމް އައުޓް މި އިންނާނެ، ދެ އިތުރަށް އިންނާނެ ޓެކްނިކަލް ދެ ޓައިމް އައުޓް. އެހެންވެ ގޮތަށް މަޑުކުރަނީ ހީވޭ. އަނެއްކާވެސް ޕޮލިސް ޓީމުން ކުރި ސަރވިސް ވަރަށް ރަނގަޅު ރިސީވެއް ގާފަތިސް ވިލިނގިލި ޓީމުން ކޮށް، ކުރީ ޓޭޕަށް އިނގޭތޯ މިފަހަރު ބޭރު ކުޅުންތެރިޔާ ޝޮޓް ޖެހީ ކުރީ ޓޭޕަށް. މިހާރު ޕޮލިސް ޓީމުން އަނެއް ގާތްގަނޑަކަށް ސެޓް ނިންމާލައިގެން ތިބޭހެން ހީވަނީ. ކިލް އެޓޭކެއް ދެންމެ އަދި ކުރީ. ހަމަ ހިތްވަރުކޮށްފިޔާމަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ތިބެނީ ކޮންފިޑެންސް ގެއްލިއްޖެ ހީވަނީ. ޓީމުގެ ކޮންފިޑެންސް ގެއްލިގެން އުޅޭހެން. އެކަމަކު އަދިވެސް ހަމަ ހިތްވަރުކޮށްފިޔާމަ ހަމަ. އަދިވެސް މެޗު ގެއްލިއްޖެ. ވަގުތު ހަމަވުމުން އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. މިހާރު ސަރވިސް މިކުރަނީ ގާފަތިސް ވިލިނގިލި ޓީމުގެ ޖާޒީ ނަމްބަރު 9. މި ސެޓް މި މީހުންނަށް ލިބިއްޖާ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކަށް ގާފަރު ވިލިނގިލީ ޒުވާނުންގެ ޖަމްޢިއްޔާ ޓީމް ވެގެން ދާނެ. މި މީހުން މިގޮތަށް މި ޗެމްޕިއަންކަން ހޯދުމަށް މިހާރު މިއޮތީ އެންމެ 5 ޕޮއިންޓް ހޯދަން ވެފަ މިއޮތީ. ސަރވިސް ކުރަނީ ވިލިނގިލީ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ ޓީމުން. ވަރަށް ރަނގަޅު ސަރވިސްއެއް ކުރި ސަރވިސް، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ރިސީވް ކުރި. އެހެންވެސް މާ ރަނގަޅު ހަމަލާއެއް ޕޮލިސް ޓީމުން އުފެއްދޭ ގޮތެއް ނުވި. އެހެންކަމުން ދެވަނަ ފަހަރަށް ވިލިނގިލީ ޓީމުން އެޓޭކް އުފެއްދި. އެހެން ނަމަވެސް ޑިފެންސް ކުރި، ރެލީ ދިގުވެ ކުޅުމުގެ ތެރެއިން މިދަނީ. ދެންމެ ބޭރަށް ދިޔަ ބޯޅައެއް އަނެއްކާ ނެގީ އިނގޭތޯ ޕޮލިސް ޓީމުން. ނަގައިގެން އަނެއްކާސް ކުޅުމުގެ ތެރެއިން. ޕްރެޝަރުގަ ތިބީމަ ވާގޮތް ހީވަނީ. އެހެން ރަނގަޅު ވާހަކަ. އަދި ޕްރެޝަރުގަ ތިބީމަ ވަރަށް ގިނަ ފަހަރު އެހެން ބޭރަށް ދާ ބޯޅަ ވެސް ނެގިފަ ހުރޭ. އެހެން ނަމަވެސް މިފަހަރު މިސްޓޭކެއް ވިލިނގިލީ ޓީމުން ހެދިގެން މިއޮތީ ޕޮލިސް ޓީމަށް ލިބިފަ އިތުރު 1 ޕޮއިންޓް. 11-20. 9 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ މި ސެޓުގަ ޕޮލިސް ޓީމަށް. އެ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާމުން އަޅުގަނޑުމެންނަށް ދެންނެވެނީ ހަމަ މި ސެޓު ވެސް އަނބުރާލުމުގެ ފުރުސަތު އެބައޮތޭ އަދިވެސް ޕޮލިސް ޓީމަށް. ވަރަށް ރަނގަޅު އިނގޭތޯ ދެފަރާތުން ވަރަށް ދިގުވެގެން މިދިޔަ. ރެލީ އެހެން ވަރަށް ދިގު، ވަރަށް ރަނގަޅަށް ދެފަރާތުން ޑިފެންސް ކުރަމުން އެޓޭކް ކުރަމުން ދަނީ. އެހެން ނަމަވެސް ވިލިނގިލި ޓީމުން އެ ޓީމުގެ މެދަށް ކުޅޭ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 13އަށް ދިން ބޯޅައެއް ނެޓް ކާރިއަށް ވައްޓާލުމުގެ ސަބަބުން މިއޮތީ ސައިޑް އައުޓް ލިބި ޕޮއިންޓެއް ލިބިފަ. ވިލިނގިލި ޓީމުން މި ތަންކޮޅެއް ބޮޑަށް ދިވެހިން ލައްވާ މިހާރު ކުޅުއްވާހެން ހީވަނީ. ޕްރެޝަރެއް ނެތި ހިސާބު ބޮޑަށް. އެހެން ރަނގަޅު ވާހަކައެއް. މިހާރު ވިލިނގިލި ޓީމު ދެ ސެޓް 10 ޕޮއިންޓުގެ ލީޑެއް އޮންނައިރުގަ އަޅުގަނޑަށް ހީވަނީ އެހެން ކަންނޭނގެ ވާނީ. ގިނަ ފަހަރު ވެފަ ހުންނަނީ އެހެން މެޗްތަކުގަ މުޅި ޓީމް ލައްވާ މިހާރު ކުޅުވަމުން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެއާ ހިލާފަށް މި އެ މީހުންގެ ވިލިނގިލި ޓީމުގެ މި ބޭރު ކުޅުންތެރިޔާގެ ތަފާތު މޮޅު ކުޅުންތެރިޔާ އިނގޭތޯ. މިހާރު މުޅި ފަހަތުގަ އޭނަ ކުޅެމުން، ޑިފެންސް ކުރަމުން، އެޓޭކް ކުރަމުން އޭނަ ގެންދަނީ އިނގޭތޯ. ވަރަށް ތަފާތު އިނގޭތޯ އޭނަ ހަމަ މުޅި ހަމައެކަނި މި ރެލީ ކުޅެނީ ހަމަ އޭނަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ތަފާތު އޭނަ ކުޅުން. އޭނަ ހަމައެކަނި މި ރެލީއަށް ބަލާލި ކަމުގަ ވިޔަސް. އެހެން މި ވާގޮތަކީ އަނެއް އޭނަ މުޅި ޓީމު ޑިފެންޑް ވެފަ މި އިދިކޮޅު ޓީމު ވެސް އޭނަގެ އެޗި ބްލޮކް ކުރަން، ޑިފެންސް ކުރަން ރާވާފަ ވާގޮތަކީ ވިލިނގިލި ޓީމު އެހެން ދިވެހި ކުޅުންތެރިޔަކަށް ދީފިއްޔާމު އެ ބޯޅަ އެއްލިޔަސް ކޯޓު ތެރެއަށް މިވަނީ ވެއްޓިފަ. އެއީ ވާގޮތަކީ މި ޕޮލިސް ޓީމުން އެ ޑިފެންސް އެމީހުން އެހާ ރަނގަޅަށް ރޭވިފަ ނީންނާތީ އަޅުގަނޑަށް ދެންނެވެނީ. ފާހަގަކުރަން އަނެއް އޭގެ ބަދަލުގަ މި ގާފަރު ވިލިނގިލި ޓީމް ޑިފެންސް ވަރަށް އޯގަނައިޒްކޮށް މި ކުރޭ. އޭގެ ތަފާތު މި ފެންނަނީ މި ސެޓްތަކުން. ޑިފެންސް ގިނަ ބޯޅަތަކެއް ނަގާދިނީމަ އެ ބޯޅަތައް މި ނިންމާތަން މި ފެންނަނީ. އެހެން ރަނގަޅު. އަދި ވޮލީގަ މި ވާގޮތަކީ މި އަނެއް ރަނގަޅަށް އިންނަ ޓީމެއް ހަމަ ގޯސް އެއްވެސް ކަމެއް ނުކުރެވޭ އެ ޕްރެޝަރ ނެތީމަ، ނެތި ކުޅޭއިރުގަ. އެއާ ހިލާފަށް އިދިކޮޅު ޓީމު ރަނގަޅު ޕްރެޝަރެއް އަނެއް ރަނގަޅަށް އޮންނަ ޓީމެއް ދީފި ކަމުގަ ވަނިއްޔާ އެ ޓީމެއްގެ ހުންނަ މިސްޓޭކް ފެންނާނެ ކުޅުންތެރިންގެ ވެސް. ރަނގަޅު ވާހަކަތަކެއް. އަނެއްކާވެސް ވިލިނގިލި ޓީމުން ސަރވިސް، ކުރި ސަރވިސް ޕޮލިސް ޓީމުން ރިސީވްކޮށް، އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 12 ހަމަލާއެއް އުފައްދައިގެން މިހާރު މިއޮތީ 12-22. ޕޮލިސް ޓީމުގެ ސްކޯއަކީ 12، ވިލިނގިލި ޓީމުގެ ސްކޯއަކީ 22. 10 ޕޮއިންޓުގެ ތަފާތެއް އެބައިނދޭ މި ސެޓުގަ. ބޮޑު އަދި ކީކޭތޯ މިކަމާ ދޭތެރޭ ބުނުވަނީ؟ މި ވަރަށް ބޮޑު ތަފާތެކޭ ބުނެވޭނީ. ދެން އަނެއް ވަރަށް ބޮޑު ލީޑެއް، ވަރަށް މިތާ މެޗެއްގަ ބަލާ ވަރަށް ބޮޑު ލީޑެއް. އިތުރަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ ޕޮލިސް ޓީމް. ޑަބަލް ވެގެން ސެޓަރު ގާފަރު ވިލިނގިލި ޓީމް ހިއްލި ބޯޅަ ޑަބަލް ވުމުގެ ސަބަބުން ރެފްރީ ޑަބަލް ދެއްކި. އެހެންކަމުން މިއޮތީ އިތުރު 1 ޕޮއިންޓް ޕޮލިސް ޓީމަށް ލިބިފަ. ޕޮލިސް ޓީމް މިތަނުން އެޑްވާންޓޭޖެއް ނެގިއްޖެޔާ ވަރަށް ބޮޑަށް މީގެ ފައިދާ ކުރާނެ ހީވަނީ. އަނެއް ގާފަރު ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ފަހަތުގައި ހީވަނީ މިހާރު ހުރީ. އެހެން ރަނގަޅު. މި ޓީމުގެ މިފަހަރު ބަދަލު ވެސް، ދެވަނަ ޗޭންޖެއް ވެސް ނުކުރޭ ދެއްތޯ މި އަދި މި ޕޮލިސް ޓީމަކުން. ކިހިނެއް ވެގެން ބާ އެ ޓީމުގެ ދެވަނަ ކުޅުންތެރިޔާގެ ބޭނުމެއް ނުހިފި؟ ކޮންމެ ގޮތެއް ވެސް ދިވެހި ކުޅުންތެރިން ރަނގަޅުވާނެ އަޅުގަނޑުމެންނަށް ހީވަނީ. ރަނގަޅު ވާހަކަ. އެ ކުރީ އަނެއް އޭނަ އަރުވާގެން އެހާ ރަނގަޅަށް މަސައްކަތް އަނެއް ވޯކްއައުޓް ނުކޮށްފަ އޮތީ. އެކަމް ވޯކްއައުޓް ނުކުރިޔަސް ރިސްކެއް ނަގާ. ރިސްކު ނަގަންޖެހޭ ދެއްތޯ؟ މި ކުޅިވަރުގަ ރިސްކުތާ މި ނަގަންޖެހޭ. ދެން ކޯޗަށް އެނގޭނެ ކީއްވެގެން ކަމެއް ނުނެގީ. ދެން އަޅުގަނޑުމެންނަށް ހީވާ ގޮތުން ވެއްޖާ އެ ބޭނުން ކުރަންޖެހޭނެ އެ ދެވަނަ މީހެއް ގެނެސް އެހެރީ. އޭނަގެ ފުރިހަމަ ބޭނުން ކުރަން ޖެހޭނެ. އެހެން ނޫނީ އޭނަ އަދި އަމުދުން ބަލި ވެގެން ދާއިރު އަޅުގަނޑަށް ހީވަނީ އޭނަގެ ބޭނުން ވެސް ކުރަން ޖެހޭނެ. ރަނގަޅު ވާހަކައެއް. މިހާރު މިއޮތީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމު މި މެޗް ހޯދުމަށް އެންމެ 2 ޕޮއިންޓް ވެފަ މިއޮތީ. ޕޮލިސް ޓީމުން ސަރވިސް މިކުރަނީ ޓީމުގެ ކެޕްޓަން. ވަރަށް ރަނގަޅު ސަރވިސް ކުރި ސަރވިސް ރިސީވް ކުރި. ރިސީވް ކޮށްފަ ހަމަލާ އުފެއްދުމަށް ދިނީ ވިލިނގިލި ޒުވާނުންގެ ޖަމިއްޔާގެ ބޭރު ކުޅުންތެރިޔާ. އެހެން ނަމަވެސް ޕޮލިސް ޓީމުގެ ޖާޒީ ނަމްބަރު 12 އެމީހުން، ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ހުރީ ކުރީ ޒޯނުގެ ނެޓް ކާރި. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ޓައިމް އައުޓްގެ ވަގުތު ހަމަވުމަށްފަހު އެންމެ ފަހަށް ޓައިމް އައުޓް މި ނެގީ ޕޮލިސް ޓީމުން. މާފުކުރައްވާތި، ވިލިނގިލި ޒުވާނުންގެ ޖަމްޢިއްޔާ ނެގި ޓައިމް އައުޓެއް އިނގޭތޯ އެއީ. އެހެންނަމަވެސް އެ ޓައިމް އައުޓުގެ ބޭނުމެއް ނުހިފުނު. ޕޮލިސް ޓީމުން އެއަށްވުރެ ރަނގަޅަށް މަސައްކަތްކޮށްގެން އިތުރު ޕޮއިންޓެއް ހޯދާފަ މިއޮތީ. މިހާރު މިއިނީ 7 ޕޮއިންޓުގެ ލީޑެއް އިނގޭތޯ. ތަފާތު ކުޑަވަމުން އަންނަނީ. ތަފާތު ކުޑަވަމުން އެހެން ރަނގަޅު އަންނަނީ. ވަރަށް ރަނގަޅަށް ސަރވިސް ކުރަމުން ދަނީ ޕޮލިސް ޓީމު. ކުރި ސަރވިސް، ވިލިނގިލި ޓީމު ވަރަށް ރަނގަޅު އެޓޭކެއް ހެދި. އެހެން ނަމަވެސް ޕޮލިސް ޓީމު ރަނގަޅު ޑިފެންސެއްކޮށް އަނެއްކާވެސް މިއޮތީ ވިލިނގިލި ޓީމަށް ހަމަލާ އުފެއްދުމަށް ދީފަ. އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާ. އަނެއްކާވެސް މިއޮތީ ޕޮލިސް ޓީމުން އިތުރު 1 ޕޮއިންޓް ހޯދާފަ މިއޮތީ 17. 6 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ. އަދިވެސް އިނގޭތޯ ޕޮލިސް ޓީމަށް ފުރުސަތު އެބައޮތް މިގޮތަށް ސަރވިސް ކުރަމުން ދާކަމަށް ވަންޏާ، ޑިފެންސް ކޮށްގެން މިގޮތަށް ކުޅެމުން ދާކަމަށް ވަންޏާ އަދިވެސް ވަރަށް ބޮޑު ފުރުސަތު އެބައޮތޭ. އެހެން ނަމަވެސް ދެންމެ ވިލިނގިލި ޓީމުން ކުރި އެޓޭކް ޕޮލިސް ޓީމަށް އޭތި ޑިފެންސް ނުކުރެވިގެން އޮތީ ޖެހިފަ، ބޭރަށް ދިޔަ ގައިގަ ޖެހިފަ. އެހެންކަމުން އޮތީ އިތުރު ޕޮއިންޓެއް ލިބި ސަރވިސް، ގޭމް ބޯލް އޮތީ. ގޭމް ބޯލް، ސަރވިސް ކުރީ ޖާޒީ ނަމްބަރު 5 ވިލިނގިލި ޓީމު. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން އިނގޭތޯ ވަރަށް ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ކަހަލަ ވަގުތު އިނގޭތޯ މިއޮތީ. އެއްކޮޅަށް މި ސެޓް، މި ބޯޅަ ލިބިއްޖާ މުޅި މުބާރާތު ޗެމްޕިއަންކަން މިއޮތީ ލިބިފަ. އާދެ، މިއޮތީ އިނގޭތޯ މުޅި މުބާރާތުގެ ޗެމްޕިއަންކަން ވާފަލި ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމު ހޯދާފަ. ޓީމަށް މަރުހަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ފަރާތުން. 38 ވަނަ ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކަށް މިއޮތީ ގާފަލި ޒުވާނުންގެ ޖަމިއްޔާގެ ވޮލީ ޓީމު ހޯދާފަ. ވަރަށް ފުރިހަމަ ކާމިޔާބީ އެމީހުން ހޯދީ. މުޅި މުބާރާތުގަ މި ޓީމު ކުޅުނު މެޗްތަކުން އެއްވެސް މެޗަކުން ބަލި ނުވެ މިއޮތީ ފައިނަލަށް އައިސް ފައިނަލުން ވެސް މިއޮތީ ސީދާ 3-3 ވަރަށް ފަސޭހަކަމާއެކު އިނގޭތޯ. ވަރަށް ފަސޭހަކަމާއެކު މެޗް ހޯދާ، މޮޅުވެ މިއޮތީ ތަށި ހޯދާފަ އެމީހުން ޗެމްޕިއަންކަން ހޯދާ މިއޮތީ. އަދި މި ވަރަށް ބޮޑު ހިއްސާއެއް ވޭ ދޯ މި ބޭރު ކުޅުންތެރިޔާ، ގާފަލި ވިލިނގިލި ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ޓީމުގެ އެ ބޭރު ކުޅުންތެރިޔާ ނުހިފެހެއްޓިގެން ދިޔަ ތަން. އެހެން ނަމަވެސް އިނގޭތޯ އަދި މީގަ ބޭރު ކުޅުންތެރިޔާ މޮޅުކަމުގަ ވިޔަސް ވެސް މި އިދިކޮޅު ޓީމު ގުޅިގެން ޑިފެންސް ކޮށްގެން ކުޅުނުނަމަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިގޮތަށް މި މެޗުގެ ނަތީޖާ ނިމިގެން ދާނެހެންނެއް. މިގޮތަކަށް ދާނެހެން. ރަނގަޅު ވާހަކައެއް. އެހެން ރަނގަޅު. ދެން މޮޅު ވަނީ މުޅި ޓީމާ މެނޭޖްމަންޓު ގުޅިގެން މަސައްކަތްކޮށްގެން އޭގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ އެ ޗެމްޕިއަންކަން މި ލިބެނީ. އެހެން ރަނގަޅު އިނގޭތޯ މި. އެހެން ނަމަވެސް، ޕޮލިސް ޓީމުވެސް ވަރަށް ހިތްވަރު ކުރި. ޕޮލިސް ޓީމުވެސް ހިތްވަރު ކުރި. އެހެން ނަމަވެސް އެކަށީގެންވާ ވަރަށް މިއަދު މަސައްކަތް ކުރުންތައް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އާދެ، ގާފަލި ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ސަޕޯޓަރުން އުފާ ފާޅުކުރަމުން ދަނީ އެމީހުންނަށް ލިބުނު ކާމިޔާބެއް. މި ސަލީމް، ފުރަތަމަ ފަހަރުތޯ މި ގާފަލި ޓީމްގެ؟ އެހެން ރަނގަޅު. މީހުންގެ ފުރަތަމަ މުބާރާތް މި. އަޅުގަނޑުމެން މިހާރު މި ބަލަން މިދަނީ ޗެމްޕިއަންކަން ހޯދި ޓީމްގެ ކޯޗާ އަދި ރަނަރ ޓީމްގެ ކޯޗާ ބައްދަލުކޮށްލެވޭތޯ އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. އާދެ، ފަތުހުﷲ، މަރުޙަބާ އިނގޭތޯ ފަތުހުﷲ. މި ރާއްޖެ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް މިހާ ފަސޭހަކަމާއެކު އަންހެން ޓީމް މި ހޯދީ ފަތުހުﷲ ކޯޗުކަމުގެ ދަށުގަ. މި ކޮބާތޯ މީގެ ސިއްރަކީ މިހާ ފަސޭހަކަމާއެކު މި މެޗު، ފައިނަލް މެޗް ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންނަށް ގިނަ ފެންނަ ފައިނަލް މެޗްތަކުގަ ވަރަށް ޓައިޓްކޮށް ގޮސް އޮންނަނީ. މީތި މިހާ ފަސޭހަކަމާއެކު މި ލިބުނީ ކިހިނެއް ވެގެންތޯ؟ ހަގީގަތުގަ ފަސޭހައެއް ނޫން އިނގޭތޯ. އެކަމަކުވެސް އަޅުގަނޑުމެން ކުޅުންތެރިން މުބާރާތް ފެށުމުގެ ކުރިން އެކުރި ޕްރެކްޓިސްތަކުގެ ނަތީޖާއާ ދެން ސެމީ ފައިނަލަށާ ފައިނަލަށް އައިއިރު އަޅުގަނޑުމެން ޕްރެޝާ ސިޓުއޭޝަންގަ ކަޑައްތު ކުރަންޖެހޭ ހުރިހާ މަރުހަލާތަކެއް ކަޑައްތު ކޮށްފަ ހުރީ. އެހެން ވީމަ ކަންނޭނގެ ކުޑަކޮށް ކާރިވެލީމަވެސް ކުޅުންތެރިން އެހާ ބޮޑަށް ހާސްނުވެ ކުޅުނީ. އެހެން ވެގެން ކަންނޭނގެ. ދެން އެއާ އެކީގަ އިއްޔެ ވަރަށް ވަރުގަދަ ސެމީ ފައިނަލެއް ކުޅެފަ ޕޮލިސް އެއައީވެސް. އެހެންވީމަ އެ ޓީމްގެ ކުޑަކޮށް ވަރުބަލިވުން ވެސް އެކަށީގެން ވޭ ކަންނޭނގެ އިހުސާސް ކުރަން ޖެހުން. ރަނގަޅު. ޖެހިޖެހިގެން ދެ މެޗް ކުޅެން ޖެހިއްޖެ، އެހާ ކާރިކޮށް ކުޅެން ޖެހިއްޖެއްޔާ ސްޓެމިނާއަށް މައްސަލަ ދިމާވާނެކަން އަޅުގަނޑުވެސް ފާހަގަކުރަން އަނެއް ކުޅުންތެރިންގެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު އަނެއް ފަތުހުﷲ ވަހީދުގެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ މި ހުރިހާ ކުޅުންތެރިންނާ އަޅާ ބަލާއިރުގަ ފުދޭވަރަކަށް ރަނގަޅު ކަމަށް. ވަރަށް ތަފާތު ބޮޑު އޭނަގެ. އޭނަގެ ބްލޮކް ވެސް، ޑިފެންސް ވެސް، ރިސީވް ވެސް އޭނަގެ ރަނގަޅު. އަނެއްކާ ހަމަލާ، ފްރޮންޓް ޒޯނުންނާ ނެޓް ކާރިންނާ ވަރަށް ރަނގަޅަށް ހަމަލާ އުފައްދަމުން ދިޔަ. އަނެއްކާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އިނގޭތޯ މެޗުގެ ދެވަނަ ސެޓާ ހަމައަށް މުޅި ޓީމުގެ ކުޅުންތެރިން ގުޅިގެން ދިވެހި ކުޅުންތެރިން ވެސް ވަރަށް ރަނގަޅު ހަމަލާތަކެއް އުފައްދަމުން ދިޔަތަން. ކޮބާތޯ އޭގެ ސިއްރަކީ؟ އާދެ، އެއީ އަޅުގަނޑުމެންގެ ގޭމްގެ ހުރިހާވެސް ކާމިޔާބަކީ. އަޅުގަނޑުމެން ކުޅުންތެރިން ގުޅިގެން، ދިވެހި ކުޅުންތެރިން ވެސް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް ކުޅެމުން އައި. ހަމަ ކުއްލިއަކަށް ފައިނަލް މެޗުގަ އަޅުގަނޑުމެން ދިވެހި ކުޅުންތެރިން ބޭނުން ކުރަން ފެށީކީއެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރިއިރުވެސް ޕްރެކްޓިސް ކުރި ގޮތަށް އަޅުގަނޑުމެން ހުރިހާ މެޗްތަކެއް ކުޅެމުން ގުޅިގެން ދިޔައިމަ އިރާދަކުރެއްވިއްޔާ އެ ކާމިޔާބު ކުރެވުނީ. ދެން އަޅުގަނޑު ބޭރު ކުޅުންތެރިޔާ ދޭތެރޭ ދަންނަވާލަން އޮތީ، އޭނަ އެ ފެންވަރަށް ކުޅެން ޖެހޭނެޔޭ، އެއީ ފިންލޭންޑްގެ ގައުމީ ޓީމްގެ ކެޕްޓަންއެއް. އެހެންވީމަ ކެޕްޓަނަކު ކުޅެން ޖެހޭ ފެންވަރަށް އޭނަ ހުރިހާ މެޗްތަކެއް އިރާދަކުރެއްވިއްޔާ ކުޅެފަ ހުރީ. ރަނގަޅު. ރާއްޖެއަށް މިފަދަ ފެންވަރު ރަނގަޅު ކުޅުންތެރިން އައުމަކީ ރާއްޖޭގެ ވޮލީއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ފަތުހުﷲ ތިހެދި، ތި ހޯއްދެވި ކާމިޔާބަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުގަނޑު އަނެއްކާވެސް މި ބަދަލުކޮށްލަނީ މިއަދުގެ ރަނަރ އަޕް ޓީމްގެ ކޯޗް މުޙައްމަދު ނަދީމަށް. މަރުޙަބާ އިނގޭތޯ، ތި ކުރެއްވި ހިތްވަރަށް. މި ކުޅިވަރަކީ އެކަހަލަ އެއްޗެއް، އެއްބަޔަކު މޮޅުވެ އަނެއްބަޔަކު ދެރަވާނެ. އެކަމަކު އަޅުގަނޑަށް މިއަދު ފާހަގަކުރެވޭ ނަދީމް، ޓީމު ޑިފެންސް ތަންކޮޅެއް ދަށްކަން އަޅުގަނޑަށް މިއަދު ފާހަގަކުރެވޭ. ދެން ކޯޗަކަށް ތި ހުންނެވީ ނަދީމް. ދެން ނަދީމަށް އެނގިވަޑައިގަންނަވާނެ ކިހިނެއްތޯ ވީ. އެހެން އަޅުގަނޑު އެ ސުވާލު ކޮށްލަން ބޭނުންވާތީ ފުރަތަމަ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު އަނެއް ހަމްދާ ޝުކުރު ކުރަން އަޅުގަނޑުމެންނަށް މި ފައިނަލާ ހިސާބަށް އާދެވުނު ކަމަށްޓަކާ. އެއީ އަޅުގަނޑުމެން ޓީމަކީ މި މުބާރާތުގަ އެންމެ ގަދަ ދެ ޓީމަށްވުރެން ތިންވަނަ ޓީމް ގާތްގަނޑަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އިއްޔެ އަނެއްކާ މި ވީގޮތަކީ ވަރަށް ގަދަ ސެމީ ފައިނަލް މެޗެއް ކުޅެފަ ކުއްލިއަކަށް މާނަ މިއަދު ހަވީރު އަނެއްކާ ފައިނަލް މި ކުޅުނީ. އެހެންވީމަ ކުދިންގެ ފަރާތުން ވަރުބަލިކަން ވެސް ވަރަށް ބޮޑަށް އިހްސާސް ކުރެވުނު. ދެން އޭގެ އިތުރުން އަޅުގަނޑުގެ ޑިފެންސް ބްރޭކްވުން އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ދެރައަކީ. އަޅުގަނޑުމެން ޓީމަކީ ޑިފެންސް ރަނގަޅު ޓީމަކަށް ވެފަ، ރަނގަޅަށް ޑިފެންސް ކުރަން ނުފެށުނީމަ އަޅުގަނޑުމެންނަށް މިއަދު ބަލިވާން މި ދިމާވީ. އެހެން އަޅުގަނޑު ފާހަގަކުރަން ނަދީމް ޓީމަށް މުޅި ޑިފެންސަށް ނަދީމްގެ ޓީމް ބިނާވެފަ އިންނަނީ. އެގޮތަށް މިއަދުގެ ޑިފެންސް ނުވެވުނީމަ އަޅުގަނޑަށް ފާހަގަކުރަން ވަރަށް ބޮޑު ތަންކޮޅެއް އެއީ. ދެން ތިބުނުއްވާހެން އިއްޔެގަ މެޗެއް ކުޅެފަ މިއަދު މެޗެއް ކުޅެން ޖެހިއްޖިއްޔާ ސްޓެމިނާ ވެސް މައްސަލަ ނުކުންނާނެ. ދެން އަޅުގަނޑަށް ފާހަގަކުރަން އަދި ޓީމުގެ މޯރަލް ވެސް ތަންކޮޅެއް ދަށްކަމަށް. އެ ކިހިނެއްތޯ އެވަނީ؟ އެ ހަމަ މިދެންނެވިހެން ދަށްވާން ފެށީމަ ވާގޮތަކީ ހަމަ ހިތްވަރު ނުކުރެވެނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ޓީމުގަ މިތިބީ ހަމަ ވަރަށް ތަޖުރިބާ މަދު ކުޅުންތެރިންތަކެއް. ބާކީ އަނެއް ޓީމާ އަޅާ ބަލާއިރު ވެސް އަޅުގަނޑުމެން ޓީމް ތަޖުރިބާ މަދު. ދެން އަނެއްކާ އެ ޓީމުގަ ހުރި ބޭރު ކުޅުންތެރިޔާއަކީ ވަރަށް ހުރިހާ ގޮތަކުން ވެސް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބޭރު މީހާ އޭނަ އަޅާ ކިޔާއިރު ވެސް އޭނަ ވެސް މާ ތަފާތު. ދެން އެ ޓީމު ހަމަ މޮޅީ މިއަދު ކުޅުނުލެއް ވެސް އިނގޭތޯ. މާ ބޮޑަށް ތަފާތު މޮޅީ. ދެން އަޅުގަނޑު ދަންނަވާނެ އެ ޓީމު މޮޅުވުމުގެ ސަބަބަކީ އެ ޓީމު ދުރާލާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮތީ. އެއީ އަޅުގަނޑުމެންނަށްވުރެ ވެސް މާ ބޮޑަށް ތައްޔާރުވެ ޓީމެއް. ދެން އަނެއްކާ އަޅުގަނޑުމެން އަތުން އިއްޔެގަ މި އަޅުގަނޑުމެން މޮޅުވި ސެމީ ފައިނަލްގަ އިއްޔެގަ އެ ޓީމަކީ ވެސް މި މުބާރާތުގެ ތަށި މިލްކުކުރަން ނުކުތް ޓީމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ކާމިޔާބެއް އެ ލިބުނީ ވެސް އަޅުގަނޑުމެންނަށް އެހާ ބޮޑު ޓީމެއް ބަލިކޮށްފަ ފައިނަލާ ހިސާބަށް ދެވުނު ކަމަށް ވެސް އެއީ. އެހެން ރަނގަޅު ކޯޗާ ކުޅުންތެރިންނާ ގުޅިގެން މޮޅުވެވޭނެ. އެގޮތަށް ރަނގަޅު ވާހަކައެއް ތި ބުނުއްވީ. މިއަދުގެ ފައިނަލް މެޗު ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ވަރަށް ރަނގަޅަށް ގާފަދި ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޓީމުން ކުޅެމުން ދިޔަތަން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ދެވަނަ ސެޓުގަ 20-20 އެއްވަރު ވެގެން ދިޔަ. އިނގޭތޯ އޭރުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން ދިޔަ ހުރިހާ ކުޅުންތެރިން ވެސް. 20-20 އެ ހިސާބުން އެއްވަރުވެ ކީއްވެންތޯ އެ ހިސާބު އަނެއްކާ އެ ބްރޭކް ވީ؟ ހަމަ އަޅުގަނޑުމެންނަށް އޭތި ބްރޭކް ނުކުރެވެނީ. މިސާލަކަށް އެކޮޅަށް ސައިޑް އައުޓް ވެފަ ދެން އަޅުގަނޑުމެންނަށް ވާގޮތަކީ ބެކް ކޯޓުގަ އަޅުގަނޑުމެންގެ ބޭރު މީހާ ހުންނައިރު އޭނަ އަނެއް މީހާ ވަރަށް ތަންކޮޅެއް ދަށްވީމަ ވާގޮތަކީ އޭނަ ޑިފެންސް ވެސް ވަރަށް ރަނގަޅު، އެޓޭކް ވެސް އެހާ ރަނގަޅު. އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެ އެޑްވާންޓޭޖް ނުނެގެނީ ހަމަ. އެހެން ރަނގަޅު. ދެން މި އަޅުގަނޑަށް މިއަދު ފާހަގަކުރެވުނު މި ފަހުން އެ ދެވަނަ ސެޓާ ހަމައަށް މީނަ ނުކުޅެވިގެން ދިޔަތަން. އިނގޭތޯ ވަރަށް ވަރުބަލިކަން ވެސް ފާހަގަކުރެވޭ. ދެން ކީއްވެގެންތޯ މި ދެވަނަ ކުޅުންތެރިޔަކު ހުރިއިރުގަ ނަދީމް އަޅުގަނޑު ހީކުރީ ބޭނުން ކުރައްވާ ކަމަށް. އެ ކިހިނެއް ވެގެންތޯ އެ ދެވަނަ ކުޅުންތެރިއެއް މިއަދު ބޭނުން އެ ނުކުރެއްވީ އެތަނުން؟ އަޅުގަނޑުމެންނަށް ވާގޮތަކީ އަޅުގަނޑުމެން ސެޓުކޮށްފަ އިންނަ ގޮތުން ވެއްޖިޔާމު، އަޅުގަނޑުމެން ލީޑު ވެފަ އޮންނައިރު، ލީޑު ކުރާ އިރެއްގަ އަޅުގަނޑުމެން ޗޭންޖް ކުރަން ރާވާފަ އިންނަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް އެ ޑަބަލް ޗޭންޖް ކުރެވޭކަށް މިފަހަރު ނެތީ އަޅުގަނޑުމެން ސެޓުކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ޗޭންޖް ނުކުރީ. ރަނގަޅު، ވަރަށް މަސައްކަތްތަކެއް ކޮށްގެން މި ހިސާބަށް އަންނާނީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި ވަރަށް ހިތްވަރު ކޮށްގެން ޓީމު ފައިނަލާ ހަމަޔަށް އަންނާނީ. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އިއްޔެ ކުޅުނު މެޗުގެސް ވަރަށް ރަނގަޅަށް ކުޅެގެން ސެމީ މޮޅުވެގެން ތިއޮތީ އާދެފަ. ނަދީމް، ވިދިވިދިގެން ތިބުނުވާހެން ދެ މެޗް ކުޅެން ދިމާވުމުން ވެސް އެވެސް މައްސަލައެއް އެއީ. އެކަމާ ދޭތެރޭ ކީކޭތޯ ބުނަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ވަރުބަލިކަން އިހުސާސް ކުރެވޭ. ހާއްސަކޮށް ބޭރު ކުޅުންތެރިންނަށް މީގަ ވާގޮތަކީ އެމީހުން ޔޫރަޕް މީހުން ވީމަ ވަރަށް ފިނީގަ އުޅެފައި އަންނަނީ. އެހެންވީމަ އެކަން ވަރަށް ބޮޑަށް އިހުސާސް ކުރޭ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ މި ޕޮލިހުގެ ހުރިހާ މެނޭޖްމަންޓުގެ އިސް ވެރިންނަށާ އަދި ސަޕޯޓަރުން، ކުޅުންތެރިން އަދި މި ކްލަބް ހިންގުމުގަ މި އުޅޭ ވަރަށް ހީވާގި ބޭފުޅުންކޮޅަކާ އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކުޅުންތެރިންނަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އެއީ ޓީމް ޓީމަކަށް ވެފަ މިއޮތީ އެ ހުރިހާ އެންމެންގެ އެއްބާރުލުން ލިބިގެން ވަރަށް އެކުވެރިކަމާއެކު އުޅެގެން ކަމަށް ވާތީ. އެހެންވީމަ އަޅުގަނޑު އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެންނަށް ސްޕޮންސަރ ދެއްވި ފަރާތްތަކަށް، އެ ހުރިހާ ފަރާތްތަކަށް ނަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދިވެސް އެއްފަހަރު އިނގޭތޯ ނަދީމް ތި ކުރެއްވި މަސައްކަތަށް، ރަނަރ އަޕް ޓީމަށް ކޯޗަކަށް ހުރެގެން ހުންނަވައިގެން ރަނަރ އަޕް ޓީމަކަށް ޓީމް ހެއްދެވި ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް މަރުހަބާ ދަންނަވަން. ޝުކުރިއްޔާ. 38 ވަނަ ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގައި ބައިވެރިވެފައިވާ ޓީމްތަކުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން އަދި މިއަދުގެ މެޗް އޮފިޝަލުން މި ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް އެދެން. 38 ވަނަ ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާއާ ޕޮލިސް ކްލަބް ބައްދަލުކުރި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާ. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް އިނާމް ބައްސަވާ ދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފްވެރި މެހުމާން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސުޕްރިންޓެންޑެންޓް އަލްފާޟިލާ ޖަމީލާ އަލީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މި މުބާރާތުގެ އޮފިޝަލްކަން ކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން. މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން. މި މުބާރާތް ކުރިއަށް ގެންދިއުމުގައި އެކިއެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި މި އެސޯސިއޭޝަންގެ 19 އަހަރުން ދަށުގެ އަންހެން ވޮލީ ޕޫލްގެ ކުޅުންތެރިންނަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން. 38 ވަނަ ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތުގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީ، ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާސީ ނަމްބަރު 9، މިސް ރިކާ ހަންނޭލް ލެފްޓިނެންޓް. މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 5، މުނާ މުނީރު. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގާފް ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 4، ނަސްރާ އިބްރާހީމް. އެންމެ މޮޅު ސްޕައިކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 12، މިސް ޒުޒާނާ ސާނިޔަންސްކާ. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރ 10، ހާމިދާ އަބްދުލް އަލީ. އެންމެ މޮޅު ބްލޮކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތް އެސޯސިއޭޝަން ހިރިޔާގެ ޖާޒީ ނަމްބަރ 11، މިސް ޖާނާ ހައުލޯވާ. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގާފް ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 1، އާމިނަތު ފަޒްނާ. މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރ 12، އާމިނަތު ޒީނާ. މުޅި މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގާފް ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 9، މިސް ރިކާ ހަންނޭ ލެޓޮނެން. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގާފް ވިލިނގިލީ ޒުވާނުންގެ ޖަމިއްޔާގެ ކޯޗް ފަތުހުއްލޯ ވަހީދު. މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ފުވައްމުލަކު ޒުވާނުންގެ ގުޅުން. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމް، ޕޮލިސް ކްލަބް. މެޗް ނިމުމުން، މެޗް ނިމި، ވަނަވަނައިގަ ފަރާތަށް އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ނިމުމާއި ގުޅިގެން އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަނީ ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް. ވައްސަލާމް ޢަލައިކުމް.